بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. އާދެ، ދީނީ ސުވާލާ ޖަވާބުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ހަފްތާގެ ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އިސްމާއިލް އަފްރާހް. އަދި އަޅުގަނޑާއެކީ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް ނަޞްރުﷲ ޢަލީ، ޝޭޚް އިލްޔާސް ޖަމާލް. ދެބޭފުޅުންވެސް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑު މި ހަފްތާގެ ޕްރޮގްރާމްގަ މައުޟޫޢަކަށް އަޅުގަނޑު ވާހަކަ ދައްކަމުން ގެންދާނީ ލައިލަތުލް ޤަދްރިއާ ބެހޭގޮތުން. ކުރީ ހަފްތާތަކެއްގެ އެއްގޮތަށް މި ހަފްތާވެސް އަޅުގަނޑުމެން މައުޟޫޢަށް ވާހަކަ ދައްކަމުން ދާއިރު އާންމު ފަރާތްތަކުން ސުވާލު ކުރެއްވީމަ އަޅުގަނޑުމެން އެ ސުވާލުތަކަށް ޖަވާބު ދެއްވަމުން ގެންދަވާނަން. ޕްރޮގްރާމަށް ސުވާލު ކުރުމަށް ހައްދަވަން ޖެހޭނެ ގޮތަކީ ޑީއެސް ޖައްސަވާ ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ ނަން ޖައްސަވާފަ 7924881އަށް ސުވާލު ފޮނުއްވާނީ ނުވަތަ 7924881އަށް ގުޅުއްވީމަ އަޅުގަނޑުމެން އެ ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. އާދެ، މިހާރު ކުރިއަށް މިދަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތައް. ހުރިހާ ބޭފުޅުން ވެސް ލައިލަތުލް ޤަދްރި ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިރެއަކީ މި 27 ވިލޭރޭ. ހަމަ އެހެން ރޭރެއެކޭ އެއްގޮތަށް މިރޭ ވެސް ހަމަ ގިނަގިނައިން އަޅުކަމުގަ މަޝްޣޫލުވެ އުޅުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ޝޭޚް އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވަނީ ލައިލަތުލް ޤަދްރި އެ ނަން ދެވުނީ އެއީ ކީއްވެގެންތޯ ޝޭޚް ނަޞްރު؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. އާދެ، ލައިލަތުލް ޤަދްރު ނުވަތަ ޤަދަރު މަތިވެރިވެގެންވާ ރޭގެ ނަމުން އެ ނަން ދެވުނު ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި ސަބަބުތަކެއް، ކަންތައްތަކެއް. އޭގެ ތެރެއިން އެއްކަމަކީ އެރޭގެ މަތިވެރިކަމަށްޓަކާ އަދި އެރޭގެ ޝަރަފުވެރިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެނަން ދެއްވެވި ކަމުގަ. ދެން ހަމަ އެއާއެކުގަ ހަމަ އަންނަނީ އެރޭގެ ކުރެވޭ ހެޔޮ ޢަމަލުތައް، މަތިވެރިވެގެންވާ ހެޔޮ ޢަމަލުތަކާ، އެ ޝަރަފުވެރި ހެޔޮ ޢަމަލުތަކުގަ ގުޅިގެން ވެސް އެނަން އެގޮތަށް ދެވިފައިވާ ކަމަށް އެބަހުރި. ތިންވަނަ ސަބަބެއްކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ، އެންމެ މަތިވެރިވެގެންވާ އުއްމަތަށް، އެންމެ މަތިވެރިވެގެންވާ ސާހިބާޔަށް، އެންމެ މަތިވެރިވެގެންވާ އެ ބަސްފުޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު، ކީރިތި ޤުރުއާން ބާވާލެއްވުނީ މި ލައިލަތުލް ޤަދްރި ވިލޭރޭގައިކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެމަ މި ﷲގެ ވަޙީ ބަސްފުޅު މަތީ، "إنا أنزلناه في ليلة القدر." ތިމަން ﷲ ޤުރުއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ. އެމަ މި ލައުޙުލް މަޙްފޫޡުން ބައިތުލް ޢިއްޒާޔަށް ކީރިތި ޤުރުއާން އެއްފަހަރާ އެއްކޮށް އެ ބާވާލެއްވުނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އެވެސް އެ ސަބަބެއް. ހަމަ އެއާއެކުގަ އަނެއް ލައިލަތުލް ޤަދްރިއަށް އެނަން ދެވިގެންދާ އަނެއް ސަބަބެއް ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިއަންނަނީ އެރެއަކީ އެއީ ކުރިއަށް އޮތް އަހަރުގެ އެންމެހާ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަނޑައަޅުއްވާ ރޭ. އެ އަޅުތަކުންގެ ހުރިހާ ކަންތައްތަކެއް ކުރިއަށް އޮތް އަހަރުގެ އެންމެހާ ކަންތައްތައް ކަނޑައަޅުއްވާ ރޭ. ﷲ ވަޙީ ކުރައްވާފަވަނީ، "فيها يفرق كل أمر حكيم." އެ މި އާޔަތުގަ ﷲ މި ބަޔާން ކޮށްދެއްވާފަ މިވަނީ ހަމަ އެރޭގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިއަށް އޮތް އަހަރުގެ އެންމެހާ ކަންތައްތައް، އަޅުތަކުންގެ ހުރިހާ ކަންތައްތަކެއް އެރޭގަ އެ ކަނޑައަޅުއްވާނެ. އެމަ ޢިލްމުވެރިން އެބަހުރި އޭގަ ބަޔާން ކުރައްވާފަ، އޭގެ ތެރެއިން މި މަރުވާނެ މީހުންނާ، މި އަންނަ އަހަރު މަރުވާނެ މީހުންނާ، ދިރި ދުނިޔޭގަ ތިބޭނެ މީހުންނާ، މި ބައިބައިތައް ކަނޑައެޅިގެން ދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާންކޮށްފަ އެބަހުރި. އެމަ މިދެންނެވި ހަތަރު ސަބަބެއް މައިގަނޑު ގޮތެއްގަ ޢިލްމުވެރިން ގެންނަވާފަ މިވަނީ އެރެޔަށް އެ ނަން ދެއްވުމުގަ. އާދެ، ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ހައްދަވަން ޖެހޭނެ ގޮތަކީ، ޑީއެޗް ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކުރައްވާ 7924881އަށް އެސްއެމްއެސް ކުރައްވާނީ ނުވަތަ 7924881އަށް ގުޅުއްވީމަ އަޅުގަނޑުމެން މިކޮޅުން ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. ވަރަށް ގިނަ ފަރާތްތަކުން މި ރަމަޟާން މަހުގެ ފަހު ދިހަ ފަހުކޮޅާ އަދި ދިމާކޮށް ޒަކާތާ ބެހޭ ގޮތުން ވަރަށް ގިނަ މައުލޫމާތު އޮޅުންފިލަން ބޭނުންވާތީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ޒަކާތާ ބެހޭ ގޮތުން މައުލޫމާތު ދިނުމަށްޓަކާ ގުޅުއްވާ ނަންބަރަކީ 3023029 ނުވަތަ 3020285. މި ނަންބަރަށް ގުޅުއްވީމަ ޒަކާތާ ބެހޭ ގޮތުން އޮޅުންއަރާ އެންމެހާ ސުވާލުތަކަށް ޒަކާތް ސެކްޝަނުން ޖަވާބު ދެމުން ގެންދަވާނެ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދަންނަވާލާނަން. ޒަކާތާ ބެހޭ ގޮތުން އެއްވެސް ސުވާލެއް އުފެދޭ ކަމުގަ ވާނަމަ، 30209، 3020285 ނަންބަރު ފޯނާ ގުޅުމުން ސުވާލު ޖަވާބު ދެމުން ގެންދާނެ. ޝޭޚް، ލައިލަތުލް ޤަދްރި ވިލޭރޭ އިޙްޔާކޮށް ދިރުވުމުގެ ޙިކްމަތަކީ ކޮބާތޯ؟ ޝޭޚް އިލްޔާސް. بسم الله، الحمد لله، والصلاة والسلام على رسول الله. މި އަޅުގަނޑުމެންނަށް މިރޭ ދިރުވުމުގެ މުހިއްމުކަން އިޙްސާސް ވެގެންދޭ ދެންމެ ޝޭޚް ވިދާޅުވި ފަދައިން މިރޭގެ ނުވަތަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ނަން ދެވުނު ގޮތާމެދު ވިސްނާލީމަ ވެސް އެރޭ މިވަނީ ވަރަށް ބޮޑަށް ޝަރަފްވެރިވެގެން، ވަރަށް މާތް ރެއެއްގެ ގޮތުގަ. ދެން އެރޭގެ އެ އަޅުކަމާ ބެހޭ ގޮތުން މި އަންނަނީ، فيها ليلة خير من ألف شهر. إنا أنزلناه في ليلة القدر، ليلة القدر وما أدراك ما ليلة القدر، ليلة القدر خير من ألف شهر. 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެކޭ. ދެން އެހެންމަ އެގޮތުން ބަލާއިރުގަސް އެރޭގެ މުހިއްމުކަން ބޮޑުވެގެންދޭ. ދެން ޝޭހު އެ ވާހަކަ ދެއްކެވި ގޮތަށް އެ މި މިންވަރު ކުރެވޭ ރޭ، ކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާ ރޭ. ފަހަރެއްގަ އަޅުގަނޑުމެން ހިތަށް އަރާފާނެ ސުވާލެއް، އެރޭތޯއޭ ކޮންމެ އަހަރެއްގެ ވެސް މި ކަންތައްތައް މިންވަރު ވެގެން ދަނީ. އެހެންކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތު ހެއްދެވުމުގެ ކުރިން ވަނީ ހުރިހާ ކަމެއް މިންވަރު ކުރައްވާ ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވާފަ ނޫންތޯއޭ؟ އެހެންމަ އެރޭ މި އަންނަނީ ކޮން މިންވަރެއްތޯއޭ؟ އަލުން އަނެއްކާވެސް އެ ހިނގާ ކަންތައްތައް އެ ލައުޙުލް މަޙްފޫޡާ ޚިލާފަށް އެ ކަންތައްތައް ރޭވިގެން މިންވަރުވެގެން އަންނަނީތޯ؟ ޢިލްމުވެރިން އޭގަ ޖަވާބު ދެއްވާފަ އެބަހުރި ވިދާޅުވަނީ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މިންވަރު ކުރައްވާ، މިންވަރު ކުރައްވަން ވަރަށް ގިނަ މަރުޙަލާތަކަކަށް އެބަހުރި. ޖުމްލަ ގޮތެއްގަ ހުރިހާ ކަމެއް، ވާނެ ހުރިހާ ކަމެއް، އެއީ އަޅުތަކުންގެ ޢަމަލުތައް ކަމުގަ ވީނަމަވެސް، އަދި ދުނިޔޭގަ މި ހިނގާ ކަންތައްތައް، ކައުނީ ކަންތައްތައް ކަމުގަ ވީނަމަވެސް، އަދި އެންމެ ދެރަމިނުން ވަލްޖަނަވާރުންނާ މި ހުރިހާ އެއްޗެއް، ގަސްގަހާގެއްސާ މި ހުރިހާ އެއްޗެއްގެ ވެސް މިންވަރުތައް ވަނީ ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފައޭ. ޢާއްމު މިންވަރު ކުރެވުމަކުން އެއީ އަޒަލީ މިންވަރު. އެހެންމަ މިންވަރުގެ އެބާދޭ އަޒަލީ މިންވަރެއް. އެ އަޒަލީ މިންވަރުގަ ﷲ ތަޢާލާ މި 50,000 އަހަރުގެ ކުރިން، ކާއިނާތު ހެއްދެވުމުގެ 50,000 އަހަރު ކުރިން އެ ލައުޙުލް މަޙްފޫޡުގަ ވަނީ ލިޔުއްވާފަ. އެހެން އެންމެ ކަވި މިނަށް ދާންދެން މި ކަންކަން ހިނގާނެ ގޮތުގެ އެންމެ ތަފްޞީލު ލައުޙުލް މަޙްފޫޡުގަ ވޭ. ދެން އެއަށްފަހުގަ މިއަންނަނީ މި އަލްޤަދަރުލް ޢުމަރީ. އެއީ މީހާގެ ޢުމުރު، މީހާ ދުނިޔެ ވުޖޫދު ވުމަށްޓަކާ އޭނަ ފުރާނަ އެޅުވޭ ވަގުތެއް އަންނަ ޤަދަރު ލިޔުއްވޭ. މަލާއިކަތެއް ﷲ ތަޢާލާ ފޮނުއްވާނެ ބަނޑުގަ، މައިމީހާގެ ބަނޑުގަ އޭނަ 40 ދުވަސް ވާ ދުވަހު. އިނގޭތޯ؟ އެ ދުވަހު އޭނަގެ ފުރާނަ އެޅުމަށްޓަކާ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އޭނަގެ ފުރާނަ އަޅުއްވާނެ. އެ އަޅުއްވާ ﷲ ތަޢާލާ އަމުރު ކުރައްވާނެ މި ހަތަރު ކަމެއް ލިޔުއްވުން. އެއީ އޭނާގެ މި ރިޒްޤު، އިނގޭތޯ؟ އޭނަ ލިބޭނެ ރިޒްޤު ލިޔުއްވާނެ. އެ ލިބިފަ ނޫނީ އޭނަ މަރުވެގެން ނުދާނެ. އޭނާގެ ޢަމަލު، އޭނަ ކުރާނެ، ދުނިޔެ މަތީގަ ކުރާނެ ހުރިހާ ޢަމަލެއް. މި ހުރިހާ ކަމެއް ވެސް އޮތީ ލައުޙުލް މަޙްފޫޡުގަ ލިޔެފަ. އެކަމަކު އަނެއްކާ ތަފްޞީލުކޮށް މި އަންނަނީ ބައްލަވާ. ދެން އެއަށްފަހުގަ އަނެއްކާ އޭނަގެ އަޖަލު. އެކަމަކު އޭނަ އަޖަލު ވެސް މުޅި ދުނިޔޭގަ ވާނެ ކަމެއް ވަނީ ލައުޙުލް މަޙްފޫޡުގަ ލިޔެފަ. އަނެއްކާ ވެސް އަލަށް މުޅި އަހަރީ ޢުމުރީ، މީހާގެ ޢުމުރާ ގުޅޭ ގޮތުން އަންނަ މި ތަޤްދީރެއް މި އަންނަނީ. ޤަދަރު ކުރަން. 120 ދުވަސް ތެރޭ. ދެން އެއަށްފަހުގަ މި އަންނަނީ މި ތަޤްދީރު، މި شقي أم سعيد. އޭނައަކީ އެއީ ބާއްޖަވެރިއެއްތޯ ނުވަތަ އަބާއްޖަވެރިއެއްތޯ. މިކަން ވެސް ކަނޑައެޅޭ. ދެން އެއަށްފަހުގަ މި އަންނަނީ التقدير الحولي. މުޅި އަހަރު ތެރޭގަ ވާ ކަންތައްތައް އަނެއްކާވެސް ތަފްޞީލުކޮށް ބައްލަވާ. ލައުޙުލް މަޙްފޫޡުގެ ޖުމްލަ ގޮތެއްގެ ހުރިހާ އެއްޗެއް ތަފްޞީލުކޮށް ލިޔެފަ ވަނިކޮށް ވެސް އަނެއްކާ މުޅި އަހަރާ ވިދިގެން، އާ އަހަރާ ވިދިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައިލަތުލް ޤަދްރު ވިލޭރޭގަ އަނެއްކާ އެ އަހަރަށް ވާ ކަންތައްތައް އަނެއްކާ ލިޔުއްވާ. ސުބްޙާނަﷲ، ތަޤްދީރު ކުރައްވަނީ. އެހެން އެޔަށް މި ކިޔަނީ އެހެންވެގެން އޭނަ فيها يفرق كل أمر حكيم. އެރޭގަ ހުރިހާ ކަމެއް އަނެއްކާވެސް ލިޔުއްވިގެން ދޭ. ހުރިހާ އަމުރެއް. އަނެއްކާ އެބާދޭ އެއަށްވުރެ ތަފްޞީލުކޮށް ކޮންމެ ދުވަހަކު. އިނގޭތޯ؟ ﷲ ތަޢާލާ ވަޙީކޮށް، كل يوم هو في شأن. އަޅުތަކުންގެ ކަންތައް ތަދްބީރު ކުރައްވާ ރާވާ ހިންގެވުމުގަ ﷲ ތަޢާލާ ކޮންމެ ދުވަހެއްގަ ވޮޑިގެންވޭ. އެހެންވީމަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ކަމެއް ފުއްސަވާ މި އިންސާނުންގެ ޢަމަލުތަކުގެ ތެރޭގަ މި ހުންނަ ކަންތައްތައް، އަނެއް މި ދެ މަލާއިކަތުން އެބަ ލިޔުއްވާ. އެ ލިޔުއްވޭ އެއްޗެހި ވެސް އަސްލު އިންސާނާ ޢަމަލު ކުރުމުގެ ކުރިން ވެސް ވަނީ ލިޔުވިގެން. އެކަމަކު ވެސް އަލުން ހަމަ މަލާއިކަތުން އިންސާނާ އެއްވެސް ކަހަލަ ޙުއްޖަތެއް ނުދެއްކޭ ގޮތަށް އެބަ ލިޔުއްވާ. މި އަންނަނީ ތަޤްދީރުގެ މަރުޙަލާތަކެއް. އެހެންވީމަ އެކަން ދުނިޔޭގަ މި އަހަރީ ގޮތުން ހިނގާ ރޭ މި ލައިލަތުލް ޤަދްރު ވިލޭ. އެހެން އެރޭ އެގޮތުން ވަރަށް މުހިއްމު މާތް ރެޔަކަށް ވެގެން މިދަނީ. މި އަދި އަޅުގަނޑު ހަމަ މި ޙިކުމަތުގެ ތެރޭގަ ޢިލްމުވެރިން ހަމަ ބަޔާން ކުރައްވާފަވާ ވަރަށް މުހިއްމު އެއްކަމެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ނިޢުމަތްތައް މަތިން އަޅުގަނޑުމެން ހަނދާން ކުރުން، ޚާއްޞަ ގޮތެއްގަ އެ ރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ދެއްވި މަތިވެރިވެގެންވާ އެ ޤުރްއާން، އެ ޤުރްއާން، އެ ހިދާޔަތުގެ މަގު އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވީ އަޅުގަނޑުމެންގެ ދުސްތޫރު. އެހެންވީމަ ޢިލްމުވެރިން އެބަހުރި އެހެންވީމަ އެ ނިޢުމަތް މަތިން ހަނދުމަ ކުރުން ވެސް އެއީ އެރޭގަ އެ އަޅުކަން ކުރުމުގަ، އަޅުގަނޑުމެންނަށް އަޅުކަން ކުރުމުގަ އެ ވަގުތު ހޭދަ ކުރުމުގެ ތެރެއިން ހިމެނިގެންދާ މި ޙިކުމަތުގެ ތެރެއިން ހިމެނޭ ކަމެއްގެ ގޮތުން. އާދެ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމަކީ މި ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ހައްދަވަން ޖެހޭނެ ގޮތަކީ ޑީއެސް ޖައްސަވާފަ، ހުސްތަންކޮޅެއް ދޫކުރައްވާ ނަން ޖައްސަވާފަ، ސުވާލު ލިޔުއްވާފަ އަޅުގަނޑުމެން ފޮނުވީމަ އަޅުގަނޑުމެން ދީނީ ޢިލްމުވެރިން މެދުވެރިކޮށް ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. އޭގެ އިތުރުން 7924881 ގުޅުމުން ވެސް އަޅުގަނޑުމެން ޕްރޮގްރާމްގެ ޒަރީޢާއިން ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. ވަރަށް ގިނަ ފަރާތްތަކުން މި ރަމަޟާން މަހުގެ ފަހުކޮޅާ ދިމާކޮށް ޒަކާތާ ބެހޭގޮތުން މަޢުލޫމާތު އޮޅުންފިލުވަން ބޭނުންވާތީ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މިފަހަރު ކޮވިޑުގެ ހާލަތުގަ ޒަކާތް ދެއްކުމުގެ ނިޒާމް ހަމަޖައްސާފަ ވަނީ އޮންލައިން އެކި އެކި ނިޒާމުތައް މެދުވެރިކޮށް، ގޮތުން ބީއެމްއެލް، ދިރާގު އަދި އުރީދޫ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކް މެދުވެރިކޮށް ޒަކާތް ދެއްކުމުގެ ނިޒާމުތައް ވަނީ ހަމަޖެހިފަ. ޒަކާތާ ބެހޭގޮތުން އެއްވެސް މަޢުލޫމާތެއް އޮޅުންފިލުވަން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ، 3020209އަކަށް ގުޅުއްވާނެ ނުވަތަ 3020285 ނަންބަރު ފޯނަށް ގުޅުއްވީމަ، ޒަކާތާ ބެހޭގޮތުން ތިބޭފުޅުން ހިތުގަ އުފެދޭ ސުވާލުތަކަށް ޖަވާބުތައް ދެމުންދާނެ. ޝޭޚް، އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ، އެރޭގެ މާތްކަމަށް މަތިވެރިކަމުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އެނގިފައެއް ނޫން. އެހެންނަމަވެސް ހަމަ އާއްމުންނަށް ހަނދާންކޮށްދިނުމަށްޓަކާ، ހަމަ އިތުރަށް ސާފުކޮށްދިނުމަށްޓަކާ، އެރޭގެ މާތްކަމާ މަތިވެރިކަމަކީ ކޮބައިތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލި ފަދައިން ހަމަ އެރޭގެ އެ ނަން ދެވުނު ކަންތައްތަކާ އަޅުގަނޑުމެން ހަމަ ވިސްނާލި ކަމުގަ ވިނަމަވެސް، އެރޭގެ މަތިވެރިކަން ދޭހަވެގެން އެބަދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ސޫރަތެއް ބާވާލައްވާފަ އެބަވޭ އެ ރޭގެ ކަންތައްތަކުގެ ވާހަކައެއް. އެހެންވީމަ ފުރަތަމަ އެއްކަމަކަށް މިއަންނަނީ، إنا أنزلناه في ليلة القدر. ތިމަން ﷲ އެ ޤުރްއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށްޓަކާ އެ ޤުރްއާން ބާވާލެއްވި ބާވާލެއްވުން އެއީ އެރޭގެ މަތިވެރިކަމާ މާތްކަން ދޭހަކޮށްދޭ އެއްކަމެއް. އަނެއްކަމަކީ، ދެން ﷲ މި ބަޔާން ކުރައްވަނީ، ليلة القدر خير من ألف شهر. 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވޭ އެރޭގަ އަހަރުމެން އެ ކުރާ ހެޔޮ ޢަމަލުތައް. އަޅުގަނޑުމެން ކުރާ ނަމާދާ، އަޅުގަނޑުމެން މި ދޭ ޞަދަޤާތްތަކާ، ދެންވެސް އަޅުގަނޑުމެން ކުރާ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް 1000 މައްސަރު. 1000 މައްސަރަކީ އެއީ 83 އަހަރާ 4 މަސް. 83 އަހަރާ 4 މަސް ދުވަހު މީހަކު ހެޔޮ ޢަމަލު ކުރީމަ އެ ލިބޭ ދަރުމަޔާ ސަވާބަށްވުރެ އިތުރުވެގެން އެބަދޭ. ހެޔޮކަން ބޮޑޭ އެއަށްވުރެ ވެސް. އޭގެ މާނައަކީ ހަމަ ސީދާ 83 އަހަރާ 4 މަސް ނުވަތަ 1000 މައްސަރެއް ނޫން. 1000 މައްސަރާ އެއްވަރެއް ނޫން މިވަނީ. ﷲ މި ބަޔާން ކުރަނީ خير من ألف شهر. 1000 މައްސަރަށްވުރެ ވެސް ހެޔޮކަން ބޮޑުވެގެން އެބަދޭ. އެރޭގަ އެކަނި މި އެރޭ ލިބިއްޖެ މީހަކަށް އެ މަތިވެރިކަން ލިބިގެންދޭ. ދެން ހަމަ އެއާއެކުގަ ހަމަ އެ ސޫރަތުގަ ﷲ ބަޔާން ކުރައްވާ ހިމެނެނީ، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. ﷲ ގެ އަމުރުފުޅާ އެކުގަ މަލާއިކަ ބޭކަލުން، އޭގެ ތެރޭ ޚާއްޞަކޮށް ބަޔާން ކުރައްވާ ޖިބްރީލް ޢަލައިހިއްސަލާމް ފައިބާ ވަޑައިގަންނަވާ. އެކަލޭފާނުގެ އަރިހުގަ އެހެން މަލާއިކަތުން މި ބިމަށް ފައިބާ ވަޑައިގަންނަވާނެ. ދެން ބައެއް ރިވާޔަތްތަކުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި، އެބޭކަލުން އެރޭ އާމީން ވިދާޅުވަމުން ދާނެ ކަމުގަ އަޅުތަކުން ﷲ އަށް އެ ކުރާ ދުޢާއެއް. އެހެންވީމަ އެ އެރޭގެ މަތިވެރިކަމުގެ ތެރެއިން ހިމެނިގެން ހަމަ ދާ އެއްކަމެއް. ދެން ﷲ ބަޔާން ކުރައްވާ ހިމެނެނީ، سلام هي حتى مطلع الفجر. ފަޖުރުގެ ވަގުތާ ޖެހެންދެން. އެހެން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އިރު އޮއްސުނު ހިސާބުން ފެށިގެން، މަޣްރިބް ނަމާދު ވަގުތުން ފެށިގެން ގޮސް، ފަތިސް ވެއްޖައުމާ ހަމަޔަށް އެރޭގެ އެ ރެޔަކީ އެއީ ސަލާމަތްކަމާ އަމާންކަން އެ ލިބިގެން ވާ ރެއެއްގެ ގޮތުގަ. އެ ޤުރްއާނުން މި އަޅުގަނޑުމެން ބަލާފި ކަމަށް ވާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅަށް ބަލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ހިމެނެނީ، من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާންތެރިކަމާއެކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅު އަދާގެ އިލާހުގެ ޙަޟްރަތުން އެ ދަރުމަޔާ ސަވާބަށް އެދިގެން މީހަކު ލައިލަތުލް ޤަދްރީގަ ރޭ އަޅުކަން ކޮށްފި ކަމުގަ ވާނަމަ، من قام ليلة القدر، އެ ރޭ އަޅުކަމުގެ ވާހަކަ އެންނަނީ، އެ ރޭ އަޅުކަން ކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ އިސްވެދިޔަ ހުރިހާ ފާފަތަކެއް ފުއްސަވާ ދެއްވާނެކަން. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ހަމަ އެރޭގެ އެ މަތިވެރިކަން މާތްކަން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދާ ކަމެއް. އަނެއްކަމަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ބަސްފުޅެއް، من حرم خيرها فقد حرم الخير كله، أو كما قال عليه الصلاة والسلام. އެރޭގެ ހެޔޮކަމުން މަޙްރޫމް ވެއްޖެ މީހަކީ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމް ވެއްޖެ. އޭގެ މާނައަކީ އެރޭގެ ހެޔޮކަން ހޯދަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އެ އެރޭގެ ހެޔޮކަން އަޅުގަނޑުމެންނަށް ނުލިބިއްޖިއްޔާ، ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމް ވެގެން ދާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގޭނެ. އެހެންވީމަ މި ހުރިހާ ވާހަކަތަކަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ އެރޭގެ އެ މަތިވެރިކަމާ މާތްކަން. އާދެ، ޕްރޮގްރާމަށް ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ހައްދަވަން ޖެހޭނެ ގޮތަކީ، ޑީއެސްއެސްއާ ހުސްތަންކޮޅު ދޫކުރައްވާފަ ނަން ޖައްސާފަ އަޅުގަނޑުމެންނަށް އެސްއެމްއެސް ކުރައްވާނެ، ނުވަތަ ޑީއެސްއެސްއާ ހުސްތަންކޮޅު ދޫކުރައްވާފަ މި ސުވާލު ލިޔުއްވާފަ އަޅުގަނޑުމެންނަށް އެސްއެމްއެސް ކުރައްވާނެ. އެސްއެމްއެސް ކުރައްވާ ނަންބަރަކީ 7924881. އެސްއެމްއެސް ކުރައްވާނެ ނަންބަރަކީ 7924881. އާދެ، މި ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން މީގެ އެހެން އުއްމަތްތަކަށް ވެސް މި އެކި އެކި ކަންކަން ހާއްސަ ކުރެވިފަ ވޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ލައިލަތުލް ޤަދްރި ހާއްސަވެގެން ވަނީ ކީއްވެގެންތޯ ޝޭޚް؟ އަޅުގަނޑުމެންނަށް ލައިލަތުލް ޤަދްރި ޚާއްޞަވެގެން ވަނީ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދެންމެ އެ ޙަދީޘްފުޅުގައި ވެސް އެ އައިސްފައިވާ ގޮތަށް، "من حرم خيرها فقد حرم الخير كله." އެރޭގެ ހެޔޮކަމުން މަޙްރޫމް ވެއްޖެ މީހާ، އޭނަ ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމް ވެއްޖެ. މި ލަފްޒަށް ވިސްނާލީމަ ވަރަށް މުހިއްމު. މިސާލަކަށް، މުޅި އަހަރު ތެރޭގަ މީހަކު އަބާއްޖަވެރިވުން ފަދަ، މާނައަކީ ފަހުން ދެން އޭނައަށް ހެޔޮކަމަކަށް މަގުފަހިވެސް ނުވެދާނެ. އޭނަގެ ވިސްނާލިބާ އެރެއިން މަޙްރޫމް ވެއްޖެ މީހާ. ހަމަ އެގޮތަށް މުޅި ރަމަޟާން މަހާ ބެހޭގޮތުން ވެސް އެކަލޭގެފާނު މި މިންބަރަށް އަރާ ވަޑައިގަންނަ އެއްދުވަހަކު އާމީން ވިދާޅުވި ފުރަތަމަ ހަރުފަތުން. ދެވަނަ ހަރުފަތުން ވެސް އާމީން ބާރަށް ވިދާޅުވި. ތިންވަނަ ހަރުފަތުން ވެސް އާމީން ވިދާޅުވި. ޞަޙާބީން ދެންނެވި، ﷲ ރަސޫލާ ކީއްވެތޯ އާމީން ތި ވިދާޅުވީ؟ ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނު އަރާ ވަޑައިގަންނަ ތަނުން މަލާއިކަ ބޭކަލުން ދުޢާ ކުރެއްވި. ދެވަނަ ހަރުފަތުން ވެސް ދުޢާ ކުރެއްވި. ތިމަން ކަލޭގެފާނު އާމީން ވިދާޅުވި. ފުރަތަމަ ދުޢާއަކީ ކޮބާ؟ "رغم أنف رجل." މީހަކު ގެއްލުން ހަލާކު ހުއްޓޭ. އިނގޭތޯ؟ އޭނަ އެއްވެސް ކާމިޔާބެއް ނެތޭ، އޭނަ ހުރީ ގެއްލުމަށް ހަލާކެއް. އެ ކޮން މީހެއްތޯ؟ އެއީ ތިމަން ކަލޭގެފާނުގެ ނަންފުޅު ގަނެވުނު ހިނދު ޞަލަވާތް ނުކިޔޭ. ދެވަނަ މީހަކީ، "من أدرك أبواه", އެ މީހެއްގެ މައިންބަފައިން އޭނައާ ބައްދަލުވި، ބައްދަލުވުމަށްފަހުގަ އޭނަ ސުވަރުގެއަށް ނުވަދެވުނު މީހެއް. އޭނަ ސުވަރުގެއަށް ވަންނާން އޮތް ދޮރު އެއީ. އެހެންވީމަ އެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމުގަ އޭނަ ފަރުވާކުޑަ ކުރުމުގެ ނަތީޖާ ގޮތުން އެ މައިންބަފައިންނާ ބައްދަލުވެފަ، އެމީހުން މުސްކުޅިވި ދުވަހު ބައްދަލުވެފަ، އެމީހުންނަށް ހެޔޮކޮށް ނުހިތާ ހުއްޓާ އެމީހުން މަރުވެގެން ދިޔައީ. އޭނަ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް ދުޢާ ކުރޭ. ހަމަ އެގޮތަށް، "من أدرك رمضان", ރަމަޟާން މަސް އެމީހަކާ ބައްދަލުވެފަ، "ثم انسلخ منه قبل أن يغفر له." އެ ރަމަޟާން މަސް އޭނަޔާ އަލްވަދާޢު ކީ، އޭނަޔާ ވަކިވެގެން އެ ދިޔައީ، އޭނަޔާ ފާފަ ފުހެވުމުގެ ކުރިން. އެހެންވީމަ، އަސްލު ހަގީގަތުގަ މާތްކަމުގެ ފޯވައްސެއް އޭނަޔަށް ﷲ ތަޢާލާ ދެއްވީމަ، އަދި އެ ފޯވަހީގެ ތެރޭގަސް ކޮންމެ ރެޔަކީ އެއީ ނަރަކައިން ﷲ ތަޢާލާ މުއްތި ކުރައްވާ، އެ ނަރަކައިން މިންޖު ކުރެވޭ މީހުންގެ ލިސްޓަށް އަރަމުން ދާ ރެޔަކަށް އޭގެ ބޭނުން ވެސް ނުހިފާ، އެންމެ ފަހުން ގޮއްސަ އެ ރޭ، ފަހު ދިހައިގެ ރޭތަކުގެ ތެރޭގަ ރަން ރެޔެކޭ އަޅުގަނޑުމެން ދަންނަވާނީ އިނގޭތޯ. ހުރިހާ ބަރަކާތަކާ، ހުރިހާ ކަމެއް މުޅި އަހަރު ތެރޭގަ އަންނަ އެންމެ މާތް ރޭ، އެ ރޭ އޭނަ ނަގާލި. އޭގެ މިސާލަކީ، މިސާލަކަށް ތިޔަބޭފުޅުން ބައްލަވާ، މި އަޅުގަނޑުމެން މިސާލަކަށް މި އަންގާލެވުނު 10 ރޭ ވަންދެން، އިނގޭތޯ؟ 10 ރޭ ވަންދެން މި ގޭ އޮޅިގަނޑު މައްޗަށް ނުކުމެ، ގޭ ދޮރުމައްޗަށް ނުކުމެ، އޮޅިގަނޑު މަތީގަ ބޭރަށް ބަލަހައްޓާގެން ހުރެއްޖިއްޔާ، އެއިން ކޮންމެސް އެއްރޭ އަންނާނެ މިލިއަނަރެއް އައިއްސަ. އެގޮތަށް ނުކުމެ ހުރި ކޮންމެ މީހަކަށް، އޭގެ އިންތިޒާރުގަ، އެޔަށް އިންތިޒާރުކޮށްގެން ހުރި ކޮންމެ މީހަކަށް ދޭނެޔޭ މިލިއަނެއްހާ ރުފިޔާ. އަޅުގަނޑު މިދައްކަނީ މި ދުނިޔެ. ދެން ތިޔަބޭފުޅުން ބައްލަވާ ހަމަ ޔަގީނުވެސް، އެ ޔަގީން ކަމެއް ކަމުގަ ވާނަމަ، އެންމެން ތިބޭނެ އިނގޭތޯ ކިތަން ވަރުބަލިވިޔަސް. އެންމެ ހިނދުކޮޅަކު ވެސް ގޭތެރޭ ވަދެ ފެންތައްޓެއް ބޮއެލިޔަސް ނުވަންނާނެ ކީއްވެގެންތޯ؟ އެއީ ވަންނަ ގަޑިއާ ދިމާވެ، އެ މީހާ ދިޔަ ގަޑިއާ އޭނަ އެރޭ ދިމާނުވި. އެ ހުރިހާ އުފާއެއް އެ ދިޔައީ އޭނަ. އެހެންނޫންތޯ؟ އެހެންވީމަ މި ޔަގީންކަމާއެކު އެރޭ އޭނާ އެކަމަށްޓަކާ ހުރެއްޖެ ކަމުގަ ވާނަމަ، ހޯދުމަށްޓަކާ إيمانا واحتسابا ދަރުމައެއް އެދި އޭނަ އެރޭ ދިރުވާފި ކަމުގަ ވާނަމަ، އަލްޙަމްދުލިއްލާހް، އޭނަ އެބަ ލިބޭ އެރޭ، އެރޭގެ މިދެންނެވި މިލިއަނެއްހާ ރުފިޔާއެއް ނޫން މިދެންނެވުނީ 83 އަހަރާ 4 މަސްވަރު. އިނގޭތޯ؟ އެ މާނައަކީ އޭނަ އެ ކުރީ ޞަދަޤާތް، މިސާލަކަށް ޞަދަޤާތެއް ކުރީ. 84 އަހަރު ނޫން، 83 އަހަރު ޞަދަޤާތް އެ ކުރަނީ. މީ ސުބްޙާނަﷲ، ހެޔޮކަމު އަނެއްކާ ޝޭޚް ވިދާޅުވެފައި، خير من ألف شهر. މި އަންނަނީ ހެޔޮކަން ބޮޑުވެގެންވޭ 1000 މައްސަރަށްވުރެ، އަދި 1000 މައްސަރު ފަދައެއް ނޫން. 1000 މައްސަރަށްވުރެ ވެސް. މާނައަކީ އޭނަ 1000 މައްސަރަށްވުރެ ވެސް ގިނައިން އޭނަގެ އުމުރުގެ އެތައް ދުވަހެއް އޭނަ މި ހޭދަ މިކޮށްލަނީ ހެޔޮކަމުގަ. މިސާލަކަށް ބަލަމާ ހިނގާ، މީހެއްގެ އުމުރަކީ 80 އަހަރު ކަމުގަ ވާނަމަ، މަންމަގެ ބަނޑުން ވިހޭ ދުވަހުން ފެށިގެން އުމުރުން 80 އަހަރު މި އޮންނަނީ ސަޖިދައަށް. ކާކަށްތޯ މިކަން ކުރެވޭނީ؟ އެހެންވީމަ، ހެޔޮކަމުގެ ރެއެއް ހަގީގަތުގަ އެހެން ވެގެން ޙަދީޘްގަ، من حرمها فقد حرم الخير كله. ހަގީގަތުގަ އެރޭގެ ހެޔޮކަން މަޙްރޫމް ވެއްޖެ މީހާ، ހުރިހާ ހެޔޮކަމަކުން މަޙްރޫމް ވެއްޖެ. އެ މާނައަކީ މުޅި އަހަރުގަ އޭނައަކީ އަބާއްޖަވެރި މީހެކޭ، ހެޔޮކަންތައްތަކުން މަޙްރޫމް ވެފައިވާ މީހެކޭ. ދެން ލައިލަތުލް ޤަދްރު ވިލޭރޭ ވާހަކަ ދައްކާ އަޅުގަނޑުމެންނަށް ހަމަ އާއްމުކޮށް މި ޢިލްމުވެރިން ބުނަމުންދަނީ 1000 މައްސަރަށް ވުރެ ހެޔޮކަން ބޮޑު ރެއެކޭ މި. 1000 މައްސަރޭ މީހެއް މި ބުނުމުގެ މި މުރާދަކީ ކޮބާތޯ؟ އެ އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވިހެން މި 1000 މައްސަރުގެ މާނާގަ މި އަންނަނީ، މި ދެންނެވިހެން 83 އަހަރާ 4 މަސް ދުވަހު ތެރޭގަ މީހަކު އެ ހެޔޮ ޢަމަލު އޭނަ ކުރަންޏާ ކުރިހާ ހެޔޮ ޢަމަލަކަށް އެ ލިބޭ ދަރުމަޔާ ސަވާބު އެރޭ އޭނާ އެ ކުރާ ހެޔޮ ޢަމަލުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުއްމަތަށްޓަކާ، މި އުއްމަތަށް މިރޭ ޚާއްޞަވި ސަބަބުތަކު ތެރޭގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވާ އެއްވާހަކައިން އޮވޭ، އެއީ ﷲ ގެ އޯގާވަންތަކަމާ، އެ އިލާހުގެ ދީލަތިވަންތަކަމުން މި އުއްމަތަށްޓަކާ ޚާއްޞަވި ކަމެއްގެ ގޮތުގަ، އަނެއް ކަމެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ އަންނަނީ، އެހެން ހުރިހާ އުއްމަތްތަކާ ޚިލާފަށް، މި އުއްމަތަކީ، މި އުއްމަތުގެ މީހުންގެ ޢުމުރު ކުރު އުއްމަތެކޭ. މި އުއްމަތުގެ މީހުން ޢުމުރު ކުރު އެހެން ހުރިހާ އުއްމަތްތަކާ ބަލާފިއްޔާ. ކުރީގެ އުއްމަތްތަކާ މިސާލަކަށް ނޫޙު ޢަލައިހިއްސަލާމް، ﷲ ބަޔާން ކުރައްވާ މިންނަނީ ދަޢުވަތުގެ އެކަލޭގެފާނު ހުންނެވިއޭ 950 އަހަރު. އޭގެ މާނައަކީ އަދި އެކަލޭގެފާނު ޢުމުރު އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ހަމައެކަނި ދަޢުވަތުގަ ހުންނެވި ޢުމުރު ދުވަސްވަރު. އެހެންވީމަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ މި އުއްމަތުގެ ޢުމުރަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ މި އުއްމަތަކީ 70 އަހަރާ 60 އަހަރާ ދެމެދުގަ، ما بين 60 و70. އެހެންވީމަ 60 އަހަރާ 70 އަހަރު ދެމެދުގެ ޢުމުރުގެ ޢުމުރެއް ލިބިފައި އުއްމަތެއް އަޅުގަނޑުމެންގެ މި އުއްމަތަކީ. އެހެންވީމަ މި އުއްމަތުގެ މީހުންގެ ޢުމުރު ކުރު ކަމަށްޓަކާ އެ ކުރު ޢުމުރުގެ ތެރޭގަ މި ގިނަ ދަރުމަޔާ ސަވާބު އުއްމަތަށްޓަކާ ހެޔޮވެގެންވާ އެ ދަރުމަޔާ ސަވާބު ލިބޭނެ މަގެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަހިކުރަން. ޝޭޚް ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ހަގީގަތުގަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިންނަނީ މީ ރަނުގެ ފުރުޞަތެކޭ އަޅުގަނޑުމެންނަށް ލިބިގެން. މީ މެހުމާނެކޭ. މާތްވެގެންވާ، ދީލަތިވެގެންވާ މެހުމާނެކޭ މި ލައިލަތުލް ޤަދްރި އަޅުގަނޑުމެންނާ މި ބައްދަލު ކުރަމުން މިދަނީ. އެހެންވީމަ އެ މުރާދެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ މީހަކު 83 އަހަރާ 4 މަސް ދުވަހު އޭނަ ކުރާ ހެޔޮ ޢަމަލު. މިސާލަކަށް ބަލަމާ ހިނގާ ޢާއްމުކޮށް އަޅުގަނޑުމެންގެ ތެރެއިން މީހެއްގެ ޢުމުރު ބަލާފިއްޔާ، 83 އަހަރު ދުނިޔޭގަ ހުންނަ މީހާ އޭނަ ހެޔޮ ޢަމަލު ކުރެވިދާނެ ބާ 83 އަހަރު؟ ޅަފަތުގެ ދުވަސްތައް ދާނެ. އޭނަ ހެޔޮ ޢަމަލު ނުކުރެ ކިތަންމެ 10، ބަލަމާ ހިނގާ 10 އަހަރާ ހަމަޔަށް. 10 އަހަރުން ފެށިގެން ކިޔަސް ވެސް އެ 70 އަހަރާ އަދި ނާރާ. މީ މިދެންނެވި ހިސާބުން މީހަކު މަރުވި. އެހެންވީމަ 93 އަހަރު، 100 އަހަރު ވަރު މީހެއް ދުނިޔޭގަ އުޅޭ މީހެއްގެ ޢުމުރުގެ ތެރެއިން އެހާވަރު ފުރުޞަތު ކަންނޭނގެ ލިބޭނީ ވެސް. އެކަމަކު އޭގަ ވެސް ކޮބާ އެއީ އޭނަގެ މުޅި ޙަޔާތް އެއްކޮށް ހެޔޮކަމުގަ ހޭދަ ކޮށްފިއްޔާ މިދެންނެވި އެ މިންވަރު ޙާޞިލް ކުރެވިގެން ދާނެ. އެހެންވީމަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި، މިދެންނެވި ފަދައިން އެހެންވީމަ އެ 83 އަހަރާ 4 މަސް ދުވަހު އޭނަ ކުރާ ހުރިހާ ހެޔޮ ޢަމަލަކަށް އެ ލިބޭ ދަރުމަޔާ ސަވާބު. ދެން އަނެއް އަޅުގަނޑު ކުރި ފަދައިން ޝޭޚް ވެސް ފާހަގަ ކުރައްވާފި. މިތާ ﷲ މި ބަޔާން ކުރައްވަނީ 1000 މައްސަރަށް ވުރެ ހެޔޮކަން ބޮޑޭ. ދެން މިސާލެއް އެއަށްވުރެ ހެޔޮ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފަހަރު ވެދާނެ 2000 ވެސް. ކިހިނެއް އެނގެނީ؟ އެ ނޭނގެ އަޅުގަނޑުމެންނަކަށް. އެއަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވޭ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ﷲ މޮޅަށް ދެނެވޮޑިގެން ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ އެރޭ ހޯދުމަށް. ދެން ދުނިޔަވީ މިސާލެއް ޝޭޚް ދެންމެ ޖެއްސެވި. އެހެންވީމަ އެ އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާށޭ. އެހެންވީމަ މީ ޔަގީން ކަމެއް. ﷲ ބަޔާން ކުރައްވާފަ އޮބެން އެރޭ ހޯދާފިއްޔާ ލިބޭނެ. އެރޭ ހޯދަން އޮބެން މުއްދަތެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އެ މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެން އެކަން ކުރަން މަސައްކަތް ކުރަންވީ. ﷲ ދެއްވާނެ ކަމަކީ އެ ޔަގީން ކަމެއް، އެއްވެސް ޝައްކެއް ނެތް. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަރުމަ އަޅުގަނޑުމެންނަށް ދެއްވާނެ. އާދެ، އަޅުގަނޑުމެންނަށް އެސްއެމްއެސް މެދުވެރިކޮށް ލިބިފައި ސުވާލެއް. މި ސުވާލަކީ، މި ރޭ އަޅުކަން ކުރި ކަމަށް ވާނީ އިޝާ ނަމާދުގެ ފަހުން ކުރާ އަޅުކަންތައް ތޯއޭ ލައިލަތުލް ޤަދްރި ހޯދަން ރޭ އަޅުކަމުގެ ތެރޭގަ ހިމެނިގެންދާނީ؟ ފުރަތަމަ އަޅުގަނޑު ޖަވާބު ދިޔުމުގެ ކުރިން އަޅުގަނޑަށް މި ޕްރޮގްރާމް ފެށުނުއިރު ކިޔުނު، އާދެ، އޮޅުމެއް ކުށެއްގެ ވާހަކަ ދަންނަވާލާނެ. އެއީ 40 ދުވަހުން ފުރާނަ ނޫން، 120 ދުވަހުން. ޝޭޚް ވެސް ރަނގަޅުކޮށްދެއްވި ތަންކޮޅު ހަމަ ފާހަގަކޮށްލި. ދެން އަނެއް ޤިޔާމް ނޫނަތަ ރޭއަޅުކަން، ރޭއަޅުކަން އަނެއް ރޭގަނޑު ކިތަންމެ ކުޑަބައެއްގަ އެމީހަކު ރޭއަޅުކަން ކުރި ކަމުގަ ވީނަމަވެސް، އެމީހަކަށް ރޭއަޅުކަން ލިޔުއްވޭނެ. އަނެއް މި އިޝާ ނަމާދަށް ފަހުގަ، އިޝާ ނަމާދުގެ ސުންނަތް ދެ ރަކުޢަތަށް ފަހުގަ، ފަހު ސުންނަތް ދެ ރަކުޢަތަށް ފަހުގަ، ދެން އޭނާ ކުރާ ހުރިހާ ސުންނަތް، މުޠްލަޤް ސުންނަތްތައް އެވަނީ ރޭއަޅުކަމުގެ ތެރޭގަ ހަގީގަތުގަ. އެހެންވީމަ، މި އިމާމެއްގެ ފަހަތުގަ ގޭގަ ކުރިކަމުގަ ވީނަމަވެސް، އަދި އެމީހާ މި އެކަނި ގިނިކަންޏާ ކުރިކަމުގަ ވީނަމަވެސް، އޭނަ ރެއަކަށް ލިޔުއްވޭނެ. އަދި މުޅި ރޭ ނުކުރިޔަސް އެއިން ބައެއްގަ ކުރިކަމުގަ ވީނަމަވެސް. ފުރަތަމަ އޭގެ ޒާތުގަ އެ ރޭއަޅުކަން ކުރުމުގެ ޝައުގުވެރިކަން އޭނަގެ ހިތުގަ ހުރެގެން، އެ ރޭ ހޯދުމަށްޓަކާ އޭނަގެ ހިތުގަ އެ އިޚްލާޞްތެރިކަމާ އެ ޝުޢޫރުތައް އުފެދުން މީ ހަގީގަތުގަ މީގެ މުހިއްމު ކަމަކީ. ދެން އެއަށްޓަކާ ކުރާ މަސައްކަތް، އެ މަސައްކަތް ކިތަންމެ ކުޑަވިޔަސް ބޮޑުވިޔަސް އިނގޭތޯ، އެކި މީހުންގެ ހައިސިއްޔަތުން ތަފާތު ވެދާނެ. އަދި ހަމަ އެއާއެކު ބައްލަވާ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، "من صلى العشاء جماعة فكأنما قام نصف الليل." ޖަމާޢަތެއްގަ، އަދި މީ ވަރަށް މުހިއްމު ލަފްޒެއް ހަގީގަތުގަ، ޖަމާޢަތެއްގަ މީގަ ލާޒިމެއް ނޫން މިސްކިތުގެ ޖަމާޢަތުގަ. އިނގޭތޯ ބައެއް ރިވާޔަތްތަކުގަ މިއަންނަނީ ޖަމާޢަތެއްގަ. މާނަޔަކީ ކޮންމެ ވަރިހަމަ ގޭގަ ހެދޭ ޖަމާޢަތެއް ކަމުގަ ވިޔަސް، ޖަމާޢަތެއްގަ އޭނަ އިޝާ ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ، އެރޭގެ ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައި އޭނަ ރޭއަޅުކަން ކުރި ފަދައިން. ދެން އަންނަނީ ވައްލަ، "ومن صلى الفجر جماعة فكأنما قام الليل كله." ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކޮށްފި ކަމުގަ ވާނަމަ، އޭނަ މުޅި އެރޭ ރޭއަޅުކަން ކުރި ފަދައިން. އެހެންވީމަ، އޭނަ އިޝާ ނަމާދުވެސް ކުރި، ފަތިސް ނަމާދުވެސް ޖަމާޢަތުގަ ކުރި، މުޅި ރޭ އޭނަ ރޭއަޅުކަން ކުރި ފަދައިން. މިދެންނެވިހެން މީ އެއްކަލަ ނިޔަތް. އެމީހާގެ އެއްކަ އެރޭ ހޯދުމަށްޓަކާ އެ އޮންނަ ނިޔަތާ، އޭގެ ދަރުމަޔާ ސަވާބު ހޯދުން. އެހެންވީމަ އޭގެ ފަހުގަ އިޝާޔަށް ފަހުގަ އިޝާ ޖަމާޢަތުވެސް ކޮށްފަ، އެޔަށް ފަހުގަ އޭނަ މި ކުރެވުނު ވަރެއް ކުރި، އެޔަށް ފަހުގަ ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރި، އަލްޙަމްދުލިއްލާހް މުޅި ރޭ. ހަމަ އެގޮތަށް އިމާމެއްގެ ފަހަތުގަ ކިތަންމެ ކުރުކޮށް އިމާމެއް ކުރިކަމުގަ ވީނަމަވެސް، އެ އިމާމް ނިމެންދެން އޭނަ ކޮށްފި ކަމުގަ ވާނަމަ، އެ ގޭގަވެސް ހަމަ ކުޑަ ޖަމާޢަތެއް، ހަމަ ދެމީހުންގެ ޖަމާޢަތެއް ހަދާގެންވެސް އިމާމް މީހާ ނިމެންދެން އެ 8 ރަކުޢަތް ކުރި ކަމުގަ ވީނަމަވެސް، މިދެންނެވި 11 ރަކުޢަތް ކުރި ކަމުގަ ވީނަމަވެސް، އޭނައަށް ލިޔުއްވިގެން ދާނެ އެރޭގެ ރޭއަޅުކަން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من قام مع الإمام حتى ينصرف كتب له قيام ليل." އެމީހެއްގެ އިމާމް މީހާ ފަހަތުގަ އޭނާ ނިމެންދެން، އެމީހާ ނިމެންދެން ރޭއަޅުކަން ކޮށްފި ކަމުގަ ވާނަމަ، އޭނާ އެޔަށް މުޅި ރޭ ރޭއަޅުކަން ލިޔުއްވިގެންވޭ. ޝޭޚް ނަޞްރު، ހަމަ އަޅުގަނޑު އިތުރު ސުވާލަކަށް ދާނަން. ލައިލަތުލް ޤަދްރީ ވަންހަނާ ކުރެވިފަ މިވަނީ ކީއްވެގެންތަ؟ މި ހަގީގަތުގަވެސް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެރޭ ވަންހަނާ ކުރައްވާފައިވާ ވަރަށް ބޮޑު ޙިކުމަތެއް އެބައޮތް. އެންމެ ބޮޑު އެއް ޙިކުމަތަކީ އެރޭ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރުން. އެރޭގެ ހެޔޮކަން ހޯދުމަށްޓަކާ އަޅުކަންތަކުގަ ހެޔޮ ޢަމަލު ކުރުމުގަ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރުން އެއީ. މިސާލަކަށް ކަނޑައެޅި އެނގެނީ، ލައިލަތުލް ޤަދްރިއަކީ މީ މިރޭ ކަން، މިވެނި ރެއެއް ކަން މިސާލަކަށް. އެރޭކަން އަޅުގަނޑުމެން ކަނޑައެޅި ހަމަ ސީދާ ނައްސުން އެގޮތަށް ބަޔާންވެފަ އޮތްކަމަށް ވާ ނަމަ، އެހިސާބުން ދެން އެންމެން ކިހިނެއް ވާނެތޯ؟ އެރޭ އެކަންޏެއް ނޫންތޯ އަޅުކަން ކުރާނެ؟ އެރޭ އެކަނި ދެން އަޅުކަން ކުރާނެ. އެހެން ރޭރޭ އަޅުކަމެއް ކުރާކަށެއް، އަޅުކަމާގެން މަޝްޣޫލު ވާކަށެއް ދެން ބޭނުން އެއިން ހާސް މައްސަރަށް ވުރެ ހެޔޮކަން ލިބުނީ އެރޭ ހިސާބުން. އެހެންވީމަ އަސްލު ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިއަންނަނީ އެރޭ ވަންހަނާ ކުރެވިފަ މިއޮތީ އަޅުތަކުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެ ގިނައިން އެ އިލާހަށް ކުއްތަންވުމަށްޓަކާ، އެ އިލާހަށް ކުރެވޭ އަޅުކަންތައް ގިނަ ކުރުމަށްޓަކާ. އެހެން އެ ސަބަބު މީގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ހެން. އެހެންވީމަ މި ކަންނެތްކަމާ މިކަންކަމުން ދުރުހެލިވެ އަޅުކަމުގަ މަޝްޣޫލުވުމުގެ އެ ފުރުޞަތު އުއްމަތަށް އެ ހޯދާދިނުން، އުއްމަތަށް އެކަން އެ ފަހިކޮށްދިނުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއް. އަދި އަޅުގަނޑު އެސްއެމްއެސް މެދުވެރިކޮށް ލިބިފައި ސުވާލެއް، ރޭއަޅުކަން ކުރަން ރަނގަޅީ ނިދާފަތޯ ނުވަތަ ނުނިދާ ކުރާނަމަ ސަވާބު މިންވަރެއް އުނިވެދާނެތޯ؟ ނޫން، އެއްވެސް މިންވަރެއް އުނި ނުވާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ އެ އިޢުތިކާފް ކުރެއްވިއިރުގަ أحيا ليله، އެ ރޭގަނޑު ނިދިވެސް ނުކުރައްވާ. އެހެންޏާ އެކަލޭގެފާނު އެހެން ދިހަތަކުގަ މި ނިދި ކުރައްވާފަ ދެން ތެދުވެވަޑައިގެން ރޭއަޅުކަން ކުރަން. އެހެންކަމުން ފަހު ދިހައިގަ شد مئزره. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، فإذا دخل العشر الأواخر شد مئزره. އެކަލޭގެފާނުގެ ކަމަރު ބަންނަވޭ. އަދި ކަމަރު ބަންނަވޭ މީގެ ތަފްސީރުގަ، މީގެ މި ޝަރަޙާގަ ބައިން މުފައްސިރު މި ޙަދީޘްގެ ޢިލްމުވެރިން ވިދާޅުވެފައި އިންނަނީ، އެއީ މި ކިނާޔަތެކޭ ނުވަތަ މަޖާޒީ ގޮތެއްގަ ބުނެވޭ ބަހެކޭ، އަނބިކަނބަލުންނާ އެއްކޮށް ދުރުވެވަޑައިގަތީ. އެއްކޮށް ދުރަށް ކަމަރު ބެންނު. އެތާނގަ މިއުޒަރަކީ އެއީ އަސްލު ހަގީގަތުގަ މި އަނެއް މި ފޭރާން ތިރިން އަންނައުނު، އެ އަންނައުނު އެ ބަންނަ ހިސާބުގަނޑަށް މި ކިޔަނީ މިއުޒަރެއް އިނގޭތޯ. އެހެންވީމަ އެ އެއްކޮށް އައްސަވާ ބާރު ކުރައްވައި ވަންނަވައި މާނައަކީ ހުރިހާ ދުނިޔަވީ އެދުންތަކާ ހުރިހާ ކަމަކުން ވަކިވެވަޑައިގެން އަޅުކަމަށް ހުސްވެވަޑައިގެން. وأحيا ليله. ދެން މުޅި ރޭ ދިރުއްވައި. ދެން އެ ހިސާބުން އަދި ފުދުނީކީ ނޫން އިނގޭތޯ. وأيقظ أهله. ގޭގެ އަހްލުން ވެސް، އަނެކާ އަނބިކަނބަލުން ވެސް އެ ހޭލެއްވި. ހަމަ އަޅުކަމަށް ޓަކާ އެކަމަށް، އެހެން މީހުންނަށް ވެސް މަގު ދައްކަން ޖެހޭ. އަޅުގަނޑުމެން ހަމައެކަނި ހޯދުމަށް ނޫން، ދަރިންނަށް ވެސް، މައިންބަފައިންނަށް ވެސް އެ މަގު އަޅުގަނޑުމެން ކޮށާދޭން ވާނެ، އަޅުގަނޑުމެން އެކަމަށް މަގުފަހި ކޮށްދޭން ވާނެ. އަޅުގަނޑުމެން ވެސް އެރޭ ބޭނުންވާ ފަދައިން އިނގޭތޯ. އެހެންވީމަ، އެރެއަށްޓަކާ ހަމައެކަނި މި މިސާލަކަށް މީހާ ނުނިދާ ހުރުން އަދި މި ދެންނެވިހެން ފަހު ދިހާގެ އެންމެ ރަނގަޅު ގޮތަކީ ވެސް އިނގޭތޯ. ހަމަ އެއްކޮށްހެން އެރޭ ހަމަ އެންމެ ހިނދުކޮޅެއް ވެސް، ސިކުންތުކޮޅެއް ވެސް އެރޭ ބޭކާރުކޮށް ނުލާ އެރެއަށްޓަކާ މަސައްކަތް ކުރުން. އެހެންވީމަ މި ނިދާފަ އަދި ހޭލާ ކުރި މީހާ ވެސް ހަމަ އިންޝާﷲ އެ ދަރުމަޔާ ސަވާބެއް އެރޭ ހަމަ ހާސިލް ކުރެވޭނެ މި ދެންނެވިހެން ރަނގަޅު ނިޔަތާ މި ދަރުމަޔާ ސަވާބަށް އެދިގެން އޭނަ ކޮށްފި ކަމުގަ ވާނަމަ ހަމަ އެއްކޮށް ހަމަ އެއާއެކުގަ ނުނިދާ ރޭ އަޅުކަން ކުރިޔަސް ހަމަ އެ ލިޔުއްވޭނީ ހަމަ ރޭ އަޅުކަމުގެ ގޮތުގަ. ދެން ލައިލަތުލް ޤަދްރުގެ ވާހަކަ ދައްކާއިރު ހަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތުގަ އުފެދޭނެ ސުވާލެއް، ކޮން ކަހަލަ އަޅުކަންތަކެއްތޯ ލައިލަތުލް ޤަދްރު ހޯދުމަށްޓަކާ ކުރެވޭނީ؟ މި ހެޔޮކަމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ގުނަ ކަންތައްތައް ހަމަ ކުރެވޭނެ. ޚާއްޞަ ގޮތެއްގަ ހަމަ އަޅުގަނޑުމެން މި ދެންނެވި ފަދައިން އެންމެ މުހިއްމު އެއް ކަންތައްތަކެއް ގޮތުގަ ފާހަގަކުރަން ޖެހޭނެ ކަމަކީ، ގިނަ ގިނަ ދުޢާ ކުރުން އެރޭ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން އަޅުގަނޑުމެންނާ ހަމައިން އައިސް އެބަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ އެބަހުރި، އެރޭ ހޯދުމަށްޓަކާ ނުވަތަ އެރެޔާ ބައްދަލުވެއްޖެ މީހާ އެ ކިޔުމަށްޓަކާ ދުޢާ، اللهم إنك عفو تحب العفو فاعف عني. އިބަ ﷲ، ޢަފޫ ކުރެއްވުމަށް ލޯބި ކުރައްވާ ރަސްކަލާނގެ، ޢަފޫ ކޮށްދެއްވާ ރަސްކަލާނގެ. އެ މިއަޅާއަށްޓަކާ ފާފަ ފުއްސަވާ ޢަފޫ ކޮށްދިނުމަށް ﷲ އަށް މި ދަންނަވަނީ. އެ މި ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމަ އެރޭގެ އިރުއޮއްސުނީއްސުރެ. އެމަ އެ ކޮންމެ ރޭ އަޅުގަނޑުމެން ހަނދާން ކުރަމާ ހިނގާށޭ މި ލައިލަތުލް ޤަދްރު އަންނަނީ ރަމަޟާން މަހެއްގަ، ޚާއްޞަކޮށް ދެން ބަޔާންވެގެން އެބައާދެ ފަހު ދިހައިގަ. އެހެން އެ ރޭތަކުގަ ހަމަ ރަމަޟާން މަހުގެ ރޭތަކުގަ ހަމަ އަޅުގަނޑުމެން ޚާއްޞަކޮށް ފަހު ދިހައިގެ ރޭތަކުގަ އިރުއޮއްސުމަށް ފަހުގަ ހަމަ ގިނަ ގިނައިން އެ ދުޢާ އަޅުގަނޑުމެންގެ ދޫމަތިން އަބަދުވެސް އެ ދުޢާ ކިޔޭތޯ ބެލުން އެއީ އެންމެ މުހިއްމު އެއްކަމެއް ކަމުގަ ހަދަން. އެންމެ ދުޢާ ކުރުން އެއީ އެއްކަމެއް. އަނެއް ކަމަކީ ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވޭ އެހެން ހެޔޮ ކަންތައްތައް އަންނާނެ ކީރިތި ޤުރުއާން ކިޔެވުން، މި ރޭ އަޅުކަން ކުރުން، ޤިޔާމުއްލައިލް ނުވަތަ ތަހައްޖުދު މި އަންނަނީ، ރޭ އަޅުކަން ކުރުން. ހަމަ އެއާއެކުގަ ހަމަ އަޅުގަނޑުމެން އެހެން މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން އެވެސް އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވިދާނެ. ހެޔޮކަމުގެ ތެރޭ ޚާއްޞަ ގޮތެއްގަ ހަމަ ތިމާގެ މީހުންނަށް އެ ހެޔޮ ފޯރުކޮށްދިނުމަކީ އެއީ ވަރަށްވެސް މަތިވެރިވެގެންދާ ކަމެއް. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، މި الصدقة على المسكين صدقة. މިސްކީނަކަށް ޞަދަޤާތެއް ދިނުމަކީ އެއީ ޞަދަޤާތެއްގެ ދަރުމަޔާ ސަވާބު ލިބޭނެ ކަމެކޭ. وعلى ذي الرحم ثنتان صدقة وصلة. މި ތިމާގެ މީހަކަށް އެއްޗެއް ދިނުމަކީ އެއީ ޞަދަޤާތެއްގެ ދަރުމަޔާ ސަވާބު، އަދި އޭގެ އިތުރުން ތިމާގެ ކަމުގެ ގުޅުން އެ ދެމެހެއްޓުމުގެ އެ ދަރުމަޔާ ސަވާބުވެސް ލިބިގެން ދާނެ ކަމެއް. އެހެންވީމަ މި ރަމަޟާން މަހުގަ ހަމަ ތިމާޔަށް ކުޅަދާނަވީ ވަރަކުން ހަމަ އެ މިދެންނެވި ފަދައިން އެ ހެޔޮ ފޯރުކޮށްދިނުން، ވަކިން ޚާއްޞަކޮށް އަދި އަޅުގަނޑުމެން މިދަނޑިވަޅު އަޅުގަނޑުމެން މިހާރު މި ހޭދަކުރަމުން މިދަނީ ވަރަށް ހިތްދަތި، ދަތި އުނދަގޫ ދުވަސްތަކެއް ހަގީގަތުގަވެސް. އެހެންވީމަ މި ދުވަސްތަކުގަ އެކަކު އަނެކަކަށް އެ ހެޔޮ ފޯރުކޮށްދިނުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އަވަށްޓެރިންނަށް ވެސް އެ ހެޔޮ ފޯރުކޮށްދިނުން. ޚާއްޞަކޮށް ވިސްނަން އެބަޖެހޭ ތިމާ އެމީހަކާ މެދު، މިސާލަކަށް ތިމާޔާ މެދުގަ ރުޅިއަރާ މީހަކު ހުރެއްޖިއްޔާ، އެމީހަކަށް ހެޔޮ ފޯރުކޮށްދީގެން މި ރަމަޟާން މަސް ނިމެންވާއިރުގަ އެމީހަކާ ތިމާޔާ ދެމެދު އޮންނަ ގުޅުން ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ މީހަކަށް ވޭތޯ ބަލަންޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްގަ ބަޔާން ކުރައްވާފައިވޭ، أفضل الصدقة صدقة على ذي الرحم الكاشح، أو كما قال عليه الصلاة والسلام. މި އެންމެ ހެޔޮ ޞަދަޤާތަކީ ތިމާޔާ މެދުގަ ރުޅިވެރިކަން އޮންނަ ތިމާގެ މީހާއަށް ދެވޭ ޞަދަޤާތެއް. އެ ތިމާގެ ކަމުގެ ގުޅުން ދެމެހެއްޓުން. ފަހަރެއްގަ ތިމާ މީހާ ހުރެދާނެ ރުޅިއައިސް ހިތްހަމަ ނުޖެހި. އޭނަ ކުރާ ކަމަކަށް ނުވަތަ އެހެން ކަމަކާ ވެސް. އެ ވެއްޖިއްޔާ އެ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ވެސް އެފަދަ މީހާއަށް ތިމާޔާ ގުޅުން ކަނޑަން މަސައްކަތް. މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އިނގޭ، ތިމާގެ ކަމުގެ ގުޅުމަށް އަޅުގަނޑުމެން ބެލިކަމުގަ ވިޔަސް ވެސް، އެންމެ މަތިވެރި ވެގެންދާ އެ ގުޅުމަކީ އެއީ ތިމާޔާ އެ ގުޅުން ކަނޑަން މަސައްކަތް ކުރާ މީހާޔާ ގުޅުން ދެމެހެއްޓުން. އެހެންވީމަ މީ އަޅުގަނޑުމެން މި ރޭ ހޯދުމުގަ ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ހެޔޮ ކަންތައްތަކެއް ހަމަ މި ބަޔާން ކޮށްދެވުނީ. އަޅުގަނޑު އެއްޗެއް އޭގެ އިތުރުކޮށްލާ ހަމަ ޝޭޚް ވިދާޅުވި ފަދައިން މި ރޭ އަޅުކަން ދެން ހުރިހާ ޢަމަލުތަކެއްގެ މައްޗަށް އިސްވެގެން ދޭ ރޭ، މި ރޭ ހޯދުމަށްޓަކާ. އެއީ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުން އިނގޭ، من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. ލައިލަތުލް ޤަދްރު ވިލޭރޭ ރޭ އަޅުކަން ކޮށްފި މީހާ އީމާންކަމާ ދަރުމަޔާ ސަވާބަށް އެދޭ ޙާލުގަ އޭނާގެ އިސްވެދިޔަ ފާފަތައް ފުހެވި ހުއްޓޭ. އެހެންމަ ހުރިހާ ޢަމަލެއްގެ މައްޗަށް އިރާދަކުރެއްވިޔާ އިސްވެގެން ދާނެ. ދެން އެއަށްފަހުގަ ދެންނެވި ފަދައިން އިތުރު ޢަމަލުތައް ޝޭޚް އެ ކިޔާދެއްވި. ދެން އޭގަ މި ވަރަށް މުހިއްމު، މިކަހަލަ ދަނޑިވަޅުގަ ވަރަށް މުހިއްމު ހަމަ މި ރައްޔިތުން ހަމަ ފާހަގަކޮށްލަން ހަމަ ހިނދުރީގަ ބަހައްޓަން ޖެހޭ ވަރަށް މުހިއްމު ޤާޢިދާއެއް މި. ހަމައެކަނި ލައިލަތުލް ޤަދްރު ވިލޭރޭ ނޫން. ކޮން ޢަމަލުތަކެއްތޯ އެންމެ ﷲ ޙަޟްރަތުގަ އޭނަ އެންމެ ކުރަން އެންމެ ރަނގަޅު ޢަމަލަކީ، އެންމެ ހެޔޮ ޢަމަލަކީ؟ މި ވަރަށް ގިނައިން ކުރެވޭނެ ސުވާލެއް. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާއާ އެ ސުވާލު ކުރެވުނީމަ ވަރަށް ކުރު ޖަވާބެއް ދެއްވި. ދެއްވީމަ ފިޤުހުވެރިން އެ ނެންގެވި ޤާޢިދާއެއްގެ ގޮތުގަ އަބަދުވެސް އޭތި ތަންފީޒު ކުރާށޭ ކޮންމެ ޙާލަތެއްގަވެސް. حيث تجد فيه قلبك. އެކަލޭގެފާނަށް ސުވާލު ކުރަނީ، ما هي أفضل الأعمال؟ އެންމެ ހެޔޮ ޢަމަލަކީ ކޮބާ؟ ވިދާޅުވަނީ، هي العمل الذي تجد فيه قلبك. އެ ޢަމަލެއްގަ ތިބާގެ ހިތް ޙާޟިރުވެ ހުންނަ ޢަމަލަކީ އެއީ އެންމެ ހެޔޮ ޢަމަލަކީ. ކޮންމެ ޢަމަލެއް ކުރިޔަސް ބައްލަވާ، ހަމަ ޢަމަލެއްގެ ތެރޭގަވެސް އަދި ވަކި ބައިތައް ވެސް. މިސާލަކަށް ބަލަމާ ހިނގާ ރޭއަޅުކަން މީހަކު ކުރަނީ. ކުރާއިރުގަ އޭނަ ރުކޫޢުގަ އަންނަ ބިރުވެތިކަމާ، ޚުޝޫޢަތްތެރިކަން މަށްވުރެ ބޮޑަށް އެބައާދޭ ސަޖިދާގަ. އެހެންކަމަށް ވަންޏާ ސަޖިދަ ދިގުކުރޭ. އެއީ އޭނަގެ ހިތް އެޔަށް ޙާޟިރުވާ ވަގުތެއްގަ އެ ކުރާ ޢަމަލުގެ ހެޔޮކަމާ ދަރުމަ މާ ބޮޑުވާނެ. ހަމައެގޮތަށް ބައެއް މީހުން މިސާލަކަށް އޭނަ މި ޚުޝޫޢަތްތެރިވެ މާ ބިރުވެތިކަން އައިސް ﷲ ތަޢާލާ ޙަޟްރަތުގަ ނިކަމެތިވެ އަޅުދާސްވާ ޝުޢޫރުތައް އައިސްދާނެ. އޭނަ ދޭން ނަގާ އުފުލާ އެކަނިމާ އެކަނި ހުރެ ދުޢާ ކުރާ. އެހެންވީރު އޭނައަށް އެންމެ ހެޔޮ ޢަމަލަކީ އެއީ. އެހެން މީހަކު އަސަރު ކޮށްފާނެ މީހަކަށް އެއްޗެއް ދީލަތިވެގެން، ހަމްދަރްދީވެގެން އޭނަގެ ހިތުގަ އެގަޑީގަ އޭނައަށް ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ތިމަންނާއަކީ ހާދަ ނިކަމެތި މީހެކޭ، ބަލާށޭ އެހެރީއޭ މަޚްލޫޤު ނިކަމެތިކަމާ އެކަން އިޙްސާސް އޭނަގެ ޙައްޤުގަ އެހެންވީމަ މީހާގެ ހިތް ޙާޟިރު ހެޔޮ ޢަމަލުތަކުގަ މިސާލަކަށް އެހެން މީހަކު އައިސްދާނެ ކީރިތި ޤުރުއާން ކިޔަވާއިރު އޭނަ ހަމަ ނުހިފެހެއްޓި ގޮސް އޭނަގެ ލޮލުން ކަރުނަތައް އައިސްދާނެ. އެހެންކަމަށް ވަންޏާ އޭނައަށް އެގަޑީގަ އެންމެ ހެޔޮ ޢަމަލަކީ އެއީ. މީހާގެ އެ ހިތް އެޔަށް ޙާޟިރުވެގެން އެ އަންނަ އެ ޢަމަލަކީ ކޮންމެ މީހަކަސް އިޙްސާސް ކުރެވޭނެ، އިނގޭނެ އޭނަޔަށް ކޮން ކަމަކުންތޯ ﷲ ޙަޟްރަތުގަ އެންމެ ބޮޑަށް އޭނަ ކުއްތަން ވެވެނީ. އެހެންކަމަށް ވަންޏާ އޭނަގެ ޙައްޤުގައި އޭނައަށް އެންމެ ހެޔޮ ޢަމަލު. އާދެ، އެސްއެމްއެސް މެދުވެރިކޮށް އަޅުގަނޑަށް ލިބިފައިވާ ސުވާލެއް. އިމާމާއެކު ކުރެވޭ އަޅުކަން ކޮށްފަ އިމާމު ވިތުރި ނުކޮށް ނިންމާލައިފިނަމަ، ޙަދީޘްގައިވާ މުޅިރޭގެ އަޅުކަން ލިބޭނެތޯ؟ ޝޭޚް ނަޞްރުﷲ ކިހިނެއްތޯ؟ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ އެ ޙަދީޘްގަ އިމާމާޔާ އެކުގަ، މިސާލަކަށް ތަރާވީސް ކުރާ މީހަކު ފަހަރެއްގަ ތަރާވީސް ކޮށްފާނެ ފަހު ދިހައިގަ، މިސާލަކަށް ފަހު ދިހައިގަ ތަހައްޖުދު ނަމާދު ކުރާތީ ނުވަތަ ފަހުން އަނެއްކާވެސް ރޭއަޅުކަން ކުރާތީވެ، ރޭއަޅުކަމާ އެކުގަ އެ ވިތުރި ކުރަން. އެވެއްޖެ ތަރާވީސް ނަމާދު ހިސާބުން އޭނަ ނިންމި އޭނަ އެ ވިތުރި ނުކުރާނެ. އެވެއްޖިއްޔާ އިމާމު މީހާ ވަކިވެ ދަނީ. އެވެއްޖިއްޔާ އަޅުގަނޑަށް ޤަބޫލު ކުރެވެނީ އެ ޙަދީޘްގަ އެބަ ދަރުމަޔާ ސަވާބު އެ ޙާޞިލު ކުރެވިގެން ދާނެ ކަމުގަ، އިންޝާﷲ. ޝޭޚް އިތުރަށް އެއްޗެއް؟ ދެން ކޮންމެއަކަސް އަދި އިމާމު މީހާ ވަކިވެގެން ދިޔަސް އޭނަގެ އެންމެ ފަހު ނަމާދެއްކަމުގަ އޭނަ ހަދަން ޖެހޭނެ ވިތުރި. ވިތުރި ކުރީމަ ފުރިހަމަ މި ވަނީ ރޭ އަޅުކަން. އަނެއްކާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "اجعلوا آخر صلاتكم وترا." ތިޔަބައިމީހުންގެ އެންމެ ފަހު ނަމާދެއްކަމުގަ ވިތުރި ހަދާށޭ. އެ އަމުރުފުޅެއް އެ އަންނަނީ. އަނެއްކާ މި ބައެއް އިމާމުންތައް، މިސާލަކަށް އިމާމު އަޙްމަދު ވިދާޅުވެފަ އެބަވޭ، ވިތުރި ނުކުރާ މީހަކީ رجل سوء، ނުބައި މީހެކޭ. އެހެން ވިތުރި ކޮންމެހެން ވެސް ވިތުރި، އަނެއް މި ޢިލްމުވެރިން ވިދާޅުވަނީ، އޭނަ މިސާލަކަށް ރޭއަޅުކަމުގެ އަޅުކަންތައް ނުކޮށް ހަމައެކަނި ވިތުރީގެ އެއްރަކުޢަތް ކުރިޔަސް ލިޔުއްވޭނެ ރޭއަޅުކަމެއްގެ ގޮތުގަ. އެހެން ވިތުރި މި ހުރިހާ ވެސް އެއްޗަކީ އެންމެ ފަހު، إنما الأعمال بالخواتيم އިނގޭތޯ، ޢަމަލުތައް ވަނީ ނިންމާ ގޮތެއްގެ މަތީގަ. ދެން އަޅުގަނޑު ކުރީގަ ކުރެވުނު ސުވާލުގަ ޝޭޚް ދެއްވި ޖަވާބުގަ އެއްކަލަ އެންމެ ހެޔޮ މި ޢަމަލުތަކަކީ ކޮބައިތޯ މި ދަނޑިވަޅުގަ ކުރަން، އޭގެ ތެރޭގަ ދުޢާގެ ވާހަކަ ދައްކަމުން ވިދާޅުވި، މި ޢާއިޝަތުގެފާނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުނގަންނަވައިދެއްވި ދުޢާ، "اللهم إنك عفو تحب العفو فاعف عني." އަޅުގަނޑު މީގެ ވަރަށް މުހިއްމު އިނގޭތޯ މި އެއްޗެއް އެބައޮތް، އޭތި އަޅުގަނޑު އިޙްސާސް ވެއްޖިއްޔާ އަދި ވަރަށް މުހިއްމުވެގެން ދާނެ. ކީއްވެގެންތޯ އެ ދުޢާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އިޚްތިޔާރު ކުރެއްވީ؟ އެހެންޏާ އަޅުގަނޑަށް ހީވަނީ މިފަދަ މާތް ބޮޑު ރެއެއްގަ ތަންކޮޅެއް ދިގު ދުޢާއެއް، ތަންކޮޅެއް އުނދަގުލުން ނޫނީ އޭގަ ވަރަށް ގިނަ ލަފްޒުތައް އެކުލެވިގެން. އެކަމަކު މި ދެއްވަނީ ވަރަށް ކުރު، އުއްމަތުގެ އެންމެންނަށް ވެސް ކިޔާލަން ފަސޭހަ. އެކަމަކު ސުބްޙާނަﷲ، އޭގަ އެތަން އެތަން މާނަތަކެއް އެކުލެވިގެންވާ މުހިއްމު ދުޢާއެއް. އެ ދުޢާ ޙާޞިލުވެއްޖެ ދެން އޭނަ ހުރިހާ ކަމެއް ޙާޞިލުވި އިނގޭތޯ. އެ ޢިލްމުވެރިން ވިދާޅުވަނީ ޢަފުއްވުން، ޢަރަބި ބަހުގަ ޢަފުއްވު އެބައާދޭ މި އެތައް މާނަތަކެއް އިނގޭތޯ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއް މާނައެއް މަޙު، ފުހެލައްވަނީ. އެއްކޮށް ޑިލީޓް. އޭނަ ކުރި ހުރިހާ ނުބައިކަމެއް ވެއްޖެ ﷲ ތަޢާލާ ޑިލީޓް ކޮށްލައްވަނީ. ބައްލަވާ ހަމައެކަނި އޭނަ މިސާލަކަށް އެ ކުރެއްވި ކަންތައްތައް ލިޔުއްވިފަ ދެން އެއަށް ޢުޤޫބާތް ނުދެއްވަނީކީ ނޫން. އެ ވެސް ނެތް ކަމެއް. ޢަފޫ، އެހެން ﷲ އިލާހު ތަޢާލާ މިއަޅާއަށް ޢަފޫ ކޮށްދެއްވާ. މާނައަކީ އެލަ ޢަފޫ ކުރައްވާފި ކަމަށް ދެން އޭތި ހިސާބުން ފުހެވިގެން ދިޔައީ. އަދި އޭގެ އިތުރުން އެހެން މާނައެއް އެބައާދޭ. ސަތުރު. ޢަފޫގެ ޢަރަބި ބަހުގަ އާދޭ ސަތުރުގެ މާނަ. މާނައަކީ ﷲ ތަޢާލާ އެ ފުއްސެވީކީ އެކަންޏެއް ނޫނޭ، އެހެން އެއްވެސް ބަޔަކަށް އެ ހާމަ ނުކުރައްވާނެ، ފޮރުއްވާ ދެއްވާނެ. މީ އަޅާ އެންމެ ބޭނުންވާނެ ކަންތައް ދެއްތޯ؟ އޭނަ ފަޟީޙަތް ނުވުން. ކޮންމެ މީހަކަސް ކުށެއް ކުރާނެ. އެކަމަކު ﷲ ތަޢާލާއަށް އޭނަ މި އެދެނީ ޢަފޫވުން. އިވެ އިލާހަކީ ޢަފޫ ކުރާ، އެ ޢަފޫގެ ފުއްސެވުމާ އެކުގަ އޭތި ފޮރުއްވާ ދެއްވާ. އޭނަގެ އޭގެ ބެކްގްރައުންޑް، އޭނަގެ ފަތިފުށް، އޭނަގެ އެ ކުރެވިފަ ހުރި ކަންތައްތައް ފުއްސަވާ ދެއްވާ. ހަމަ އެގޮތަށް އެއްޗެހި ވަންހަނާ ކޮށްދެއްވާނެ. އެހެން މީހުންނަށް ނުދައްކަވާނެ. ސިއްރު ކޮށްދެއްވާނެ. لا إله إلا الله. ހަމަ އެއާ އެކުގަ ޢަފޫ އެބަ އާދޭ މި އިތުރު ކޮށްދެއްވުމުގެ މާނާގަސް. ހަމައެކަނި އެއްފަހަރަކު ނޫން. އޭ ﷲ މިއަޅާ ގިނަ ގިނަ މިއަޅާ ކުރެވޭ ކުށްތަކަށް މާފުކޮށްދޭ. އެ ޢަފޫ، މި ﷲ ވަޙީ ކުރަވަނީ، يسألونك عن ماذا تنفقون އާޔަތަކީ. قل العفو. އެ އާޔަތް. އާދެ. އެ އާޔަތުގަ އިންނަނީ ކީކޭތޯ؟ އެބައި މީހުން ސުވާލު ކުރާނެ، ކަލޭގެފާނު ސުވާލު ކުރާނެ، ކޯއްޗަކުންތޯއޭ އަހަރުމެން މި، އަނެއް، މި ޒަކާތް ނެރެން ޖެހެނީ؟ ﷲ ވަޙީކުރަނީ، قل العفو، قل العفو، ކަލޭގެފާނު ވިދާޅުވާށޭ. އެއީ އިތުރުވާ ބައެއްނެ. އެހެން ޢަފޫ ޢިލްމުވެރިން ވިދާޅުވަނީ އިތުރު އޭގެ މާނައަކީ ﷲ ތަޢާލާ ޢަފޫ މާނައަކީ އެއްފަހަރު ފުއްސަވާ އިލާހެއް ނޫން. އިތުރަށް ވެސް އޭނަ އަބަދު ތަކްރާރުކޮށް އޭނަ ފުއްސަވާ. އެހެން އޭނައަށް އެކަން ޙާޞިލް ވެއްޖިއްޔާ ދެން މި އޮންނަނީ، اللهم إنك عفو تحب العفو. އިބަ އިލާހު ތަޢާލާއަކީ ގިނަ ގިނައިން ޢަފޫ ކުރެއްވުމަށް ލޯބި ކުރައްވާ އިލާހު. އިލާހު ތަޢާލާގެ ފިޢުލުފުޅަކުން އޭނަ ކުއްތަން މިވަނީ. މިސާލަކަށް މި މީހަކު މިސާލަކަށް ގޮއްސަ މި މިސާލު ޖެހުމެއް ނުވޭ ﷲ ތަޢާލާއަށް. އެކަމަކު އަޅުގަނޑުމެން އަނެއް ވިސްނާގަންނަން އަޅުގަނޑު މި މަޚްލޫޤުންގެ މިސާލެއް މިސާލަކަށް މި ޖަހަނީ. މިސާލަކަށް މި މީހަކު ބޭނުންވަނީ މީހަކު ކައިރިން އަނެއް މުއްސަންޖަކަށް ސިޓީއެއް ލިޔަން. ތިމަންނައަށް މިވެނި އެހީއެއް ދެއްވާށޭ. އިނގޭތޯ؟ އޭނަ އެހެން ލިޔުމުގެ ބަދަލުގައި އޭނަ ލިޔަން، މަނިކުފާނަކީ ވަރަށް ގިނަ މީހުންނަށް ދީލަތި އެހީތައް ދެއްވާ ބޭފުޅެކޭ. އިނގޭތޯ؟ ކިޔާ އެކަހަލަ ރީތި ޢިބާރާތްތަކުން ލިޔެލާ ތިމަންނަ އެހެން ދެއްވާ. ވައްލާ، ﷲ ތަޢާލާ ގިނަ ގިނަ މީހުންނަށް ޢަފޫ ކުރައްވާ، އެކަމަށް ލޯބި ކުރައްވާ އިލާހު. އެހެން އެ ސިފައިން އޭނަ ﷲ ތަޢާލާއަށް ތަވައްސުލު މިވަނީ، ކުއްތަން މިވަނީ، އިބަ އިލާހު އެންމެ ގިނަ ގިނަ ފުއްސެވުމަށް ލޯބި ކުރައްވާ އިލާހު ކަމުގަ ވާތީ ތިމަންނަ ފުއްސާނދޭ. އެ ޙާޞިލު ވެއްޖެ ކަމުގަ ވާނަމަ، އަލްޙަމްދުލިއްލާހް، އޭނައަށް އެ ލިބުނީ ހުރިހާ ހެޔޮކަމެއް. އާދެ. އެސްއެމްއެސް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ސުވާލެއް. ސިޒޭރިއަން ހަދައިގެން ޕީރިއަޑް ރަނގަޅު ވިޔަސް 40 ދުވަސް މަޑުކުރަން ޖެހޭނެތޯ ހިނާ ނުގަނެ ނަމާދު ނުކޮށް؟ ސިޒޭރިއަން ހަދައިގެން ޕީރިއަޑް ރަނގަޅު ވިޔަސް 40 ދުވަސް މަޑުކުރަން ޖެހޭނެތޯއޭ ހިނާ ނުގަނެ ނަމާދު ނުކޮށް؟ ސިޒޭރިއަން ހަދައިގެން އެ ދެންނެވީ އަނެއް މި ކުއްޖެއް ލިބުނު ވާހަކައެއް ނޫންތޯ؟ ކުއްޖެއް ލިބިއްޖިއްޔާ ދެން އަންނަ ލެޔަކީ އެއީ އެއްވެސް ޝައްކެއް ނެތް ނިފާސްކަމުގެ ލޭ. އެހެންވެ ނިފާސްކަމުގެ ލޭގެ އެންމެ ދިގު މުއްދަތް އެއީ 40. އެ ކުރިން ވެސް ފަހަރެއްގަ މެދު ކެނޑިދާނެ. އެ ކުރިން މެދު ކެނޑިއްޖެ ކަމުގަ ވާނަމަ، ޠާހިރު ވެއްޖެ ކަމުގަ ވާނަމަ، ކޮންމެހެން 40އަށް މަޑުކުރާކަށް ނުޖެހޭނެ. ޠާހިރު ވެއްޖެ ކަމުގަ ވާނަމަ ހަމަ ހިނާގަނެގެން އޭނަ ޖެހޭނެ މި ނަމާދު ވެސް ކުރަން، ރޯދަ ވެސް ހިފަން. ދެން ލައިލަތުލް ޤަދްރި ކަނޑައަޅާނީ ކިހިނެއްތޯ؟ އާދެ، ލައިލަތުލް ޤަދްރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވާފަ މިއޮތީ އަޅުގަނޑުމެންނަށް އެނގެނީ މި ރަމަޟާން މަހުގަ އަންނަ ރެއެއްކަން. އެއީ އެއްކަމަކީ. ދެން ރަމަޟާން މަހުގެ ރޭތަކުގެ ތެރެއިން ރެއެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އެއީ ޤުރްއާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، شهر رمضان الذي أنزل فيه القرآن. ރަމަޟާން މަހަކީ އެ މަހެއްގަ ޤުރްއާން ބާވާލެއްވި މައްސަރުކަން. ދެން އަނެއް އާޔަތު މި އަންގަވަނީ، إنا أنزلناه في ليلة القدر. ތިމަން ﷲ ޤުރްއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެހެން ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ރަމަޟާން މި ޤުރްއާން ބާވާލެއްވި ވާހަކަ އެއް އާޔަތުގަ މިއައީ، އަނެއް އާޔަތުގަ މި އަންނަނީ ރަމަޟާން މަހުގައި ޤުރްއާން ބާވާލެއްވި. އެހެން އަޅުގަނޑުމެން އެބަ އިނގޭ ލައިލަތުލް ޤަދްރި އޮތީ ރަމަޟާން މަހުގަ ކަން ޔަގީންކަމެއް. އެހެން ދެން އެ ރަމަޟާން މަހުގެ ކޮން ރެއެއްތޯ މީ އަނެއްކާސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެކަލޭގެފާނުގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިއޮންނަނީ، تحروا ليلة القدر في الوتر من عشر الأواخر من رمضان، أو كما قال عليه الصلاة والسلام. މި ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުން މި ލައިލަތުލް ޤަދްރި ހޯދަން މަސައްކަތް ކުރާށޭ. މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ ލައިލަތުލް ޤަދްރު މިއަންނަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގަކަން. ފަހު ދިހައިގަކަން، އެ ފަހު ދިހައިގަ ވެސް އަދި އޮނަހިރި ރޭތަކެއްކަން. އޮނަހިރި ރޭތަކު ތެރޭގަ ހިމެނިގެން މިދަނީ 21، 23، 25، 27، 29. އެހެންވީމަ މި އޮނަހިރި ރޭތަކެއްގަ އަންނައިރު، ދެން އެ އޮނަހިރި ރޭތަކުގަ ވެސް އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ މިސާލަކަށް، މި ތަފާތު އެކި ތަންތަނަށް ރަމަޟާން މަސް ފެށިގެން ދާއިރު އޮނަހިރިވާ ރޭ ވެސް ތަފާތުވެގެން އެބަދޭ. އެހެންވީމަ އެއީ އެ ޤައުމަކަށް އޮނަހިރިވާ ރޭ އެއީ ލައިލަތުލް ޤަދްރިތޯ ނޫނީ އަހަރުމެންނަށް އޮނަހިރިވާ ރޭތޯ މީން އަޅުގަނޑުމެންނަށް ސީދާ ކަނޑައެޅިގެން ނޭނގެ. އެ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ އެއީ އެ ރޭއްކަން. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އެ ރޭއްކަން. އެހެންވީމަ މީގަ މޮޅު އިތުރުވެގެން ވަނީ ރަމަޟާން މަހުގެ ގަދައަޅާ މަސައްކަތް ކުރުން، އެރޭ ހޯދަން، ވަކިން ޚާއްޞަ ގޮތެއްގަ ފަހު ދިހައިގަ. ދެން ފަހު ދިހައިގަ ވެސް އަދި އޮނަހިރި ރޭތަކުގަ ހަމަ ގަދައަޅާ މަސައްކަތް ކުރުން. ދެން އަޅުގަނޑުމެން މިހާރު މިރޭ މި 27 ވިލޭރޭ މިދެންނެވި އޮނަހިރި ރޭތަކު ތެރެއިން. ދެން ބައެއް ޞަޙާބީންގެ ބަސްފުޅުތަކުން އެބޭކަލުންގެ އިޖުތިހާދު، އެބޭކަލުންނަށް ފެނިވަޑައިގަތް މި ރޭގެ ގޮތުގަ، ލައިލަތުލް ޤަދްރީގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށެއް އަދި އެގޮތަކަށް ކަނޑައަޅާ ނުއެއް ނިންމޭނެ އެ 27 ވިލޭރޭ. ދެން ބައެއް ބޭބޭކަލުންގެ އިޖުތިހާދުތައް އެބަހުރި. ބައެއް ފަހަރަށް ފެނިގެންދާނެ މި ހިސާބު އަދަދުން ވެސް އެ އިޖުތިހާދު ކޮށްފަ އެބަހުރި ބައެއް ބޭބޭކަލުން. އެއީ ޤުރްއާނުގަ ލައިލަތުލް ޤަދްރު އައިސް މިއިންނަނީ ތިން ފަހަރު. މި ލައިލަތުލް ޤަދްރުގަ މިއިންނަނީ ނުވަ އަކުރު. އެހެންވީމަ މި ނަވައްތިރިއްކު ވަނީ 27. އަޅުގަނޑު މި ކިޔަނީ މުސްކުޅިން ކިޔާ. 9 ޓައިމްސް 3 ދޯ މި ކުދިން ކިޔާނީ، މި މިހާރުގެ ކުދިން. އެހެންވީމަ އޭގަ މި އަންނަނީ މި 27. އެހެންވީމަ އެ ހިސާބުން ޢިލްމުވެރިން މި ބަޔާން ކުރުން، މި ދެންނެވި އިޖުތިހާދު ކުރައްވާ ޢިލްމުވެރިން. އެހެންވީމަ މީގަ އަސްލު އަޅުގަނޑުމެންނަށް އޮތީ ގަދައަޅާ މަސައްކަތް ކުރުމޭ. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާ ޤުރްއާނުގެ އާޔަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ލައިލަތުލް ޤަދްރި އަންނަކަން ރަމަޟާން މަހުގަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކުން އެބަ އެނގޭ ފަހު ދިހައިގަ. ފަހު ދިހައިގަ ވެސް އަދި އަޅުގަނޑުމެންނަށް ފަސޭހަ މި ކުރައްވަނީ. އަޅުގަނޑުމެންނަށް އަދި ފަސޭހަ. އެހެންވީމަ ބޮޑަށް ގަދައަޅާ މަސައްކަތް ކުރާށޭ. ޝޭޚް ދެންމެ ވެސް ފާހަގަކުރެއްވި. މިހާރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ރަމަޟާން މަހުގަ އަބަދުވެސް އިޢުތިކާފް ކުރެއްވުމުން ހަމަ ފަހު ދިހަ އެއްކޮށް އިޢުތިކާފަށް އެބަ އިންނަވާ. އެހެންވީމަ އެހެން ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ އެހެން މަސް މަހަށްވުރެ އެކަލޭފާނު އެ މަހުގަ މި ހެޔޮ ޢަމަލުތައް ކުރުން ގިނަ ކުރައްވައި. އަދި ފަހު ދިހައިގަ އަދި އެއަށްވުރެ ވެސް އިތުރު ކުރައްވައި. އެހެންވީމަ އެ އަޅުގަނޑުމެންނަށް އޮތީ ފަހު ދިހައިގަ އެ ރޭތަކުގަ މަސައްކަތް ކޮށްގެން އެ ރޭ ހޯދުމަށް މަސައްކަތް ކުރުން. މި ދެންނެވިހެން އެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. މީގަ ވަރަށް މުހިއްމު ތަންކޮޅެއް އެބަ ހަގީގަތުގަ ޝޭޚް އެ ވާހަކަ ދެއްކެވި ގޮތަށް މީގަ އެ ރޭ އަޅުގަނޑުމެންނަށް އެއްވެސް ޝައްކެއް ނެތް ނޭނގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރޭ ވަންހަނާ ކޮށްދެއްވި. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްރޭ ﷲ ތަޢާލާ އަންގަވާ ދެއްވި އެރޭ. އަންގަވާ ދެއްވި. އެއީ ކޮން ރެއެއްކަން އިނގޭތޯ. ދެން އެރޭ ޞަޙާބީންނަށް ބުނެދެއްވަން ވެގެން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުކުމެވަޑައިގަތީ. ނުކުމެވަޑައިގަތްތަނާ މި މަދީނާގެ މަގުމަތީގަ ދެމީހަކު އަރާރުންވެ. އިނގޭތޯ. ދެން އެ ދެމީހުން ޞުލްޙަ ކުރުމަށްޓަކާ އެކަލޭގެފާނު އެ ދޭތެރޭ ވަދެވަޑައިގެން އެ ދެމީހުން ޞުލްޙަ ކުރުވުމަށް ފަހުގަ ދެން ހަނދާން ނެތިއްޖެ. ހަނދާން ނެތިވަޑައިގެންފި. ދެން އެކަލޭގެފާނު ވަޑައިގެން ޞަޙާބީންނަށް ދަންނަވަނީ، ތިމަން ކަލޭގެފާނު މި ނުކުމެ ވަޑައިގަތީ ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ ކޮން ރެއެއްކަން ތިޔަބޭކަލުންނަށް ވިދާޅުވާށޭ. އެހެން ނަމަވެސް، ثم نسيتها، ތިމަން ކަލޭގެ އެ ދެމީހުންގެ އެ ކޯޅުންގަނޑުގެ ސަބަބުން ތިމަން ކަލޭގެފާނަށް އެ ހަނދުމަފުޅު ނެތިވަޑައިގެންފިއޭ. އެކަމުގަ ފަހަރުގަ ހެޔޮކަމެއް ވެދާނެ ތިޔަބައިމީހުން. ހަގީގަތުވެސް އެއީ ހެޔޮކަން އޭގަ އެކުލެވިގެން ވަނީ. އެއީ ކީއްވެގެންތޯ؟ ވަރަށް ގިނަ މީހުންނަށް ހީވަނީ އެރޭ އެނގުނީމަ އެރޭ ލިބުނީއޭ. ނޫން، ނޫން، ނޫން. އެރޭ އެނގިގެން އަދި އެރޭ ނުލިބޭނެ. އިނގޭތޯ؟ އެހެން ވެގެންތޯ މި އަންނަނީ إيمانا واحتسابا. ދަރުމަޔާ ސަވާބަށް އެދޭ ހާލުގަ އެރޭ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރުމުގެ ނަތީޖާއަކުން އޭނަ އެރޭ ލިބެނީ ހަގީގަތުގަ. އެހެންޏާ މި ދެންނެވިހެން އެއްކަލަ އަޅުގަނޑު ދެންނެވިން އެއްކަލަ މިލިއަނެއްހާ ރުފިޔާ އިވެ ލިބޭ ގެއިން ނުކުމެ ހުރެއްޖިއްޔާ. އެކަކު ކަންފަސޭހައަކަށް މިސާލަކަށް އޭނަ މި ހުންނަނީ ގޭތެރޭގަ މި އެތާ ބޭރުގަ ކެމެރާއެއް ހަރުކޮށްލައިގެން. ތިމަންނަ ކޮންމެހެން ބޭރުގަ ހުރުމުގެ ބޭނުން އެތެރޭގަ އަރާމުކޮށްލަން އޮންނާނީ. މި އަރާން ނުހެޔޭ މި އަނެއް ކެމެރާއަށް. ހަމަ އެރީމަ ޓައްކިޔާ ނުކުމެ ހުންނާނީ. އޭނަ އައުމުގެ ކުރިން އޭރުން ތިމަންނަ ލިބޭނެ. އެހެން ވެސް މީހަކު މިސާލަކަށް އެރޭ އެ އެނގުން އަދި ލާޒިމެއް ނޫން. ފަހަރުގަ ވެދާނެ އޭނަ ހަމަ މި އަންނަ ގަޑިއަށް ހަމަ އޭނަ މި ކުއްލިއަކަށް ދެލޯ މެރުނީ ކަމަށް. ނުލިބުނީ. އޭނަ ނުނުކުމެވުނޭ ގަޑިއަށް. އިނގޭތޯ؟ ހަމަ އެއާއެކު މި ދަންނަވަން މި އުޅޭ އެއްޗަކީ ޢިލްމުވެރިން ބަޔާން ކޮށްދެއްވާފަ އެބަހުރީ ދެމީހަކު އެރޭ ހަމަ ނަމާދު ކުރަން ތިބެދާނެ. އިނގޭތޯ؟ ރޭއަޅުކަން ކުރަން ތިބެދާނެ. އެކަކަށް ލައިލަތުލް ޤަދްރު ވިލޭރޭ ލިބުނީ އަނެކަކަށް ނުލިބޭ. ވެދާނެ ކަމެކޭ. މި ވަރަށް މުހިއްމު ތަންކޮޅެއް އިނގޭތޯ؟ އެއީ ކީއްވެގެން؟ އެކަކު ކުރީ ދައްކަންށޭ. އެކަކު ކުރި ކަމެއް އެރޭ ހޯދާކަށް، އޭގެ ސަވާބާ ދަރުމަ ހޯދާކަށް ނޫނޭ. ނޫނީ އޭނަ މި ގަދަކަމުން އޭނަ ބައްޕަ މިސާލަކަށް އޭނަ ގެނެސްގެން ވަހައްޓާ އެރޭ ސަވާބާ ދަރުމަ ހޯދާކަށް ނޫނޭ. ކުރީކޭ އެރޭ ހައްސު ހަގީގަތުގަ އަނެކަކަށް އެކަކަށް ލައްވާލި އަނެކަކަށް. މީގެ މުހިއްމު ކަމެއް ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، މީގެ މީހާގެ ހިތުގައި ޝައުޤުވެރިކަން އުފެދިގެން އޭނަ ކިތަންމެ ކުޑަ ޢަމަލެއް ކޮށްފިޔަސް، لا إله إلا الله، އެރޭ އޭނަޔަށް ލިބިދާނެ. އަނެކާ ނުލިބިދާނެ. އެހެންވީމަ، ބައެއް މީހުން އެބައުޅޭ އެރޭ ހޯދަން ވެގެން އެރޭގެ ޢަލާމަތްތައް އެއްކޮށްގެން. އެ ބުނާ އަނެއް އަދަދު ޖަހައިގެން ވެސް. ނުވަތަ ވަރަށް ފިނި ރެއެކޭ، ނޫނީ ޢާއްމުކޮށް ހޫނެއް ވެސް ނުވާނެ، ފިންޏެއް، މި މެދުމިނެއްގެ ރެއެކޭ، މި އެރޭ ތަންކޮޅެއް އަލި ގަދަވާނެ، އެރޭގެ ގަދަޔަށް ވައި ނުޖެހޭނެ. ކުޑަކޮށް ބައެއް ފަހަރު އެބަހުރި ބައެއް ރިވާޔަތްތަކުން އެކަލޭގެފާނު އެރޭ ދިމާވި ރެއެއްގަ މި އަނެއް މި މަށި އެކަލޭގެފާނުގެ އަނެއް މި ނިއްކުރީގަ ޖެހުނު ކަމަށް. އެއީ ވާރޭ ވެހިގެން ފެންތަކާ އެކުވެގެން މަށި އެކަލޭގެފާނުގެ ނިއްކުރީގަ ހުރި ކަމަށް އެރޭ ދިމާވި ރެއެއްގަ ޞަޙާބީން އެބަ ސިފަކުރާ. އެހެންވެ އެރޭ ކުޑަކޮށް ވާރޭ ވެހިދާނެ. އަނެއް ދުވަހު ހެނދުނު މި އިރު ހުންނާނީ ދޯދިތައް މި ނުހުންނާނެ އިރު އަރާ އިރުގަ، މިކަހަލަ ޢަލާމާތްތަކެއް ހުއްޓާ. އެހެން ޢަލާމާތްތައް ދިމާވޭތޯ މީހަކު އުޅެދާނެ ޢަލާމާތުން އެރޭ ހޯދަން. އެހެން އުޅޭ މީހާޔަށް އެރޭ ނުލިބި އެއްކަލަ މުޅި ރޭތަކުގަ ގަދައަޅާ މަސައްކަތް. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، كان رسول صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره. އެރޭތަކުގަ، ފަހު ދިހައިގެ ރޭތަކުގަ ގަދައަޅާ މަސައްކަތް ކުރައްވައޭ، އެހެން ރޭތަކުގަ ނުކުރައްވާ ވަރަށް. ސުބްޙާނަﷲ. އެހެން މީގެން އެބަ އިނގޭ، މީގަ އަސްލު ހަގީގީ އެއްޗަކީ ގަދައަޅާ މަސައްކަތް ކުރުން. އެރޭ ހޯދުމަށްޓަކާ މީހާގެ އޮންނަ ޝައުގުވެރިކަމާ އެކަމަށްޓަކާ ކުރާ މަސައްކަތް، އޭގެ ސަބަބުން ލިބޭ އެއްޗެއް. އެއްވެސް ހާލެއްގަ އަނެއް އެރެއަކީ ކޮން ރެއެއްކަން މީހާއަށް އެނގިގެނެއް ނޫން. އެ ހެޔޮކަމެކޭ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ހަގީގަތުގަ މީހާ ގަދައަޅާ މަސައްކަތް ކުރުން އެ ހެޔޮކަމަކީ. އޭނަ އެކަމަށްޓަކާ ދޭން އުރާލައިން އޮތީކީ ނޫން، އެއީ ހަމަ ވަކި ރެއެއް ހޯދައިގެން އެރޭ ޙާޞިލް ކުރަން. އެހެންނޫނަސް ހުރިހާ ރޭތަކުގެ ތެރެއިން. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ މުޅި، ޝޭޚް ބިން ބާޒް ރަޙިމަހުﷲ ވިދާޅުވެފައި އެބައޮތް، މުޅި ފަހު ދިހައިގެ ރޭތައް ގަދައަޅާ މަސައްކަތްކޮށް އެރޭ ހޯދުމަށްޓަކާ މަސައްކަތްކޮށްފި މީހާ ޔަގީނޭ އިރާދަކުރެއްވިޔާ އެރޭ ލިބޭނެ. ﷲ. އަދި އެސްއެމްއެސް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ސުވާލެއް. މުޞްޙަފް ބަލައިގެން ތަރާވީޙް ނަމާދު ކުރެވިދާނެތޯ؟ މުޞްޙަފް ބަލައިގެން ކިހިނެއްތޯ އެ ތަރާވީޙް ނަމާދު ކުރާނީ؟ މި އަޅުގަނޑުމެން ހަމަ މި ކުރީ ރެއެއްގެ ހަމަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑުމެން ހަމަ ދަންނަވާލެވުނު ވާހަކައެއް. އަސްލު އެބަހުރި ހަމަ ބައެއް ޞަޙާބީންގެ ޢަމަލުފުޅުން އެގޮތަށް ފެންނަން ބަލައިގެން ސުންނަތް ނަމާދަކަށް އެ ވާތީވެ އެގޮތަށް. އެހެންވީމަ މުޞްޙަފު ބަލައިގެން ކިޔެވިދާނެ އެއްގޮތަކީ ހަމަ މުޞްޙަފު މިހާރު މި ޒަމާނުގެ އެބަހުރި ހަމަ މި ސްޓޭންޑު ހަމަ މުޞްޙަފް ތަހައްޖުދު ޖަހާފަ ހަމަ ބޭރު ތަންތާ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. ހަމަ ބޮޑެތި މުޞްޙަފްތައް ހުންނާނެ ސްޓޭންޑުގަ ބަހައްޓާ ކުރިމަތީގަ ނޫނީ ފޮތްގޮނޑިމަތީގަ ބަހައްޓާފަ އޭނަ ފެންނަ ހިސާބެއްގަ ނޫނިއްޔާ މޭޒެއް ކައިރީގަ ހުރެ ކުރަންޏާ މޭޒުމަތިން އޭނަ ފެންނަ ހިސާބެއްގަ މިން ކޮންމެ ގޮތަކަށް ވެސް އެ މުޞްޙަފު ހުޅުވާފަ އެ ބޭއްވިދާނެ. ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި ހަމަ އެއްކަލަ އަތުން ހިފަހައްޓާ ހުރެގެން ވެސް އެ ހަމަ ކިޔެވިދާނެޔޭ. އެ ހަމަ މި ފޯނަކުން ވިޔަސް އަދި މުޞްޙަފު ބޭނުންކޮށްގެން ވިޔަސް ވެސް. އެހެން މިން ކޮންމެ ގޮތަކަށް ވެސް އެ މީހަކަށް އެ ކިޔެވިދާނެ. ސަބަބަކަށް ވެދާނެ، ހިތު ދަސްވެފަ ނެތިއްޔާ ގިނަ ވަގުތު ހަމަ ޤިޔާމުގަ ހުންނަ އެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ އެންމެ ހެޔޮ ނަމާދަކީ އެ ޤިޔާމު ދިގު ނަމާދެއް އެ އޮންނަ ބަސްފުޅެއް ވެސް އެބަ އޮވޭ. އެ ބަސްފުޅުން ހަމަ ޚާއްޞަކޮށް ރޭގަނޑުގެ ހަމަ ގިނަ ވަގުތު އެ ޤިޔާމުއްލައިލުގެ ހޭދަކުރަން ބޭނުންވާ މީހާ ބޭނުންވާނެ ހަމަ އެ ގިނައިރު ގިނައިން ކިޔަވަން ވެސް. އެހެން އަނެއް އެއްކޮޅުން ބަލާއިރުގަ މި ތަހައްޖުދު ނަމާދުގަ ގިނައިން ކިޔެވުން ވާނީ، ނަމާދު ކުރުމުގެ އިތުރުން ހަމަ އެ ޤުރްއާން ކިޔެވުން ވެސް އެ ޙާޞިލު ކުރެވިގެން ދާނެ ކަމެއް ކަމުގަ ވާނެ. އެހެންވީމަ އެ މިދެންނެވި ފަދައިން ހަމަ އެ މީހަކަށް ފަސޭހަ ގޮތަކަށް އެ ބަހައްޓައިގެން އެ ކިޔެވިދާނެ ހަމަ. އާދެ، އަނެއް ސުވާލަކީ މި ހާއްސަކޮށް އަންހެން ބޭފުޅުންނަށް ހާއްސަ ސުވާލެއް. ނަމާދު ނުކުރެވޭ ދުވަސްވަރަކާ ދިމާވެއްޖެ ކަމުގަ ވާނަމަ ފަހު ދިހައިގެ އެރޭ ހޯދުމަށްޓަކާ ކޮންކަހަލަ އަޅުކަންތަކެއްތޯ ކުރެވޭނީ؟ އަނެއް ޝޭޚް އެ ވިދާޅުވި ފަދައިން އަނެއް ޤުރުއާން ކުރި، އަނެއް ކޮން ޢަމަލުތަކެއްތޯ އެރޭ ކުރެވޭނީ؟ އޭގެ ތެރޭގަ ވިދާޅުވި ދުޢާ ކުރުމާ ޤުރުއާން ދެއްތޯ؟ ދުޢާ ކުރެވޭނެ ކޮންމެ ފަދަ ޙާލަތެއްގަ ހުރެގެން ވެސް. އަނެއް މި ޤުރުއާން ކިޔެވޭނެ އިނގޭތޯ؟ މި އަނެއް މި ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފެއް އެބައޮތް އަތް ލެވޭނެތޯ ނުލެވޭނެތޯ؟ އޯކޭ، އެ ޚިލާފުން ދުރުވުމަށްޓަކާ އަނެއް މި އެއްޗެއް، މުޞްޙަފުގަ އަތް ނުލާ ކިޔެވޭނެ. މިހާރު މި ޒަމާނުގަ މި ފޯނުގަ އަތް ލެވޭނެ މި ކޮންމެ ފަދަ ޙާލަތެއްގަ ހުރެގެން އިނގޭތޯ؟ ވުޟޫ ކުރާކަށް ވެސް ނެތް. އެ ކީއްވެތޯ؟ ފޯނަކީ އެ ޒާތުގަ މުޞްޙަފެއް ނޫން. އެ ފޯނުގަ ހުންނަ އެޕަކުން ހަމަ ޤުރުއާން ބަލައިގެން ކިޔެވޭނެ. އެ ޤުރުއާން މި ރޭ ކީއްވެތޯ މާތް މި ވަނީ؟ ޤުރުއާނަށްޓަކާ ޢިލްމުވެރިން އެބަހުރި ބުނެފަ. މިރޭ ޝަރަފްވެރި ވަނީ ޤުރުއާން. ޤުރުއާން ލައިލަތުލް ޤަދްރު ވިލޭރޭގެ ސަބަބުންނެއް ނޫނޭ ކީރިތި ޤުރުއާން މާތްވީ. އެހެނެއްކަމަކު މި މާތްވީ، މި މައްސަރުވެސް މާތްވީ ޤުރުއާނުގެ ސަބަބުންނޭ. ޤުރުއާން ބާވާލެއްވުނު މައްސަރުކަމަށް، ޤުރުއާނަށް ލިބިގެން ބަރަކާތެއްގެ ސަބަބުން. އެހެން ޤުރުއާނުގެ މައްސަރެއް މި. އެހެން އެވަރު ހެޔޮ، އެހެން ﷲ ތަޢާލާ އޭގެ ހެޔޮ ބަދަލު ދެއްވައޭ އެބަ އިނގޭތޯ. އެހެން ޢުޛުރެއްގެ ސަބަބުން ނުކުރެވޭ ކަމަކީ އެއްވެސް ޙާލެއްގަ ދެރަވާން ޖެހޭނެ ކަމެއް. އޭގެ ސަބަބުން ތިމާ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢާއިޝަތުގެފާނު ދެރަވެ ވަޑައިގަތީމަ، އެއީ ޢުމްރާއަށް ވަޑައިގެންނެވި، އިޙްރާމް ބަންނަވައިގެން ވަޑައިގެންނެވި ތަނާ، އެ ހަމަ އަންހެން ވެރިންނަށް އެ ޖެހޭ ޙާލަތު ދެއްތޯ އެ ޖެހުނީ. އަނެއް ޙައިޟުވެ ވަޑައިގަތީ. އަނެއް އެކަމާ ވަރަށް ދެރަވެ އެ ވާހަކަ ދެންނެވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ޢާއިޝަތުގެފާނު މީ ﷲ ތަޢާލާ އާދަމުގެ އަންހެން ދަރިންނަށް ލިޔުއްވާފަވާ ކަމެކޭ. އެހެންވީމަ އެ އެއްވެސް މައްސަލައެއް ނޫން. ޠަވާފު، ﷲ ގެކޮޅުގަ ޠަވާފު ކުރުން ފިޔަވާ އެހެން ހުރިހާ ޢަމަލެއް ކުރާށޭ ޙަދީޘް ކުރެވޭ. މާނައަކީ އޭގެ ތެރޭގަ މި އޮންނާނެ އިނގޭތޯ ޤުރުއާން ކިޔެވުން، ދުޢާ ކުރުން، ޒިކުރު ކުރުން، އެ ހުރިހާ ހެޔޮ ކަމެއް. އެހެންވީމަ އަންހެން މީހާ ވެސް ހަމަ ހެޔޮ ޢަމަލުތަކުގެ ތެރޭގަ ޤުރުއާން ކިޔެވެން. އަނެއްކާ މި تنزل الملائكة والروح. ޝޭޚު ކުރިން އެ އާޔަތް ވިދާޅުވި އޭގަ މި އަންނަނީ ޖިބްރީލް ޢަލައިހި، والروح މި އަންނަނީ ޖިބްރީލް ޢަލައިހިއްސަލާމް. އެހެންވީމަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ކޮން ކަމެއްތޯ ކުރައްވަނީ؟ އޭގެ ތެރޭގަ އެ ތަފްސީރީ ޢިލްމުވެރިން، ޟައްޙާކު ފަދަ ޢިލްމުވެރިން، މުފައްސިރުން ވިދާޅުވެފައިވޭ، يتفقد القرآن، ޤުރުއާން ކިޔަވަނީ ކޮން ބައެއްތޯ؟ ޤުރުއާނާ މަޝްޣޫލުވެގެން ޤުރުއާން އެ ވަގުތު ހޭދަކުރަނީ ކޮން ބައެއްތޯ؟ ސުބްޙާނަﷲ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ ކީރިތި ޤުރުއާން އެންމެ ގިނައިން ހަމަ އޭނަ ކިޔެވޭނެ އެ ވަގުތު. މި އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އެ ސުވާލު އައީ ޚާއްޞަކޮށް އަޅުގަނޑުމެން ތެރޭގަ އޮންނާނެ އެކަނި މި ޙައިޟު ވެރިވެއްޖިއްޔާ، ޙައިޟުވެރިއެއްގެ ޙާލަތުގަ ހުރެއްޖެ ޤުރުއާން ދެން ނުކިޔެވޭނެ. މި ޙަދީޘް ބަސްފުޅެއް އެބައޮވޭ، لا يقرأ الجنب ولا الحائض شيئا من القرآن އޮންނަ ޙަދީޘް ބަސްފުޅެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ އެބަހުރި ބައެއް ޢިލްމުވެރިން އެ ޟަޢީފު ޙަދީޘެއްގެ ގޮތުގަ. އެހެންވީމަ ޖުނުބުވެރި ޙާލަތުގަ ނޫނީ، ޖުނުބުވެރި ޙާލަތަކީ އެއީ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެ ޤުރުއާނެއް ނުކިޔެވޭނެ. ދެން އަނެއްކޮޅުން ޖުނުބުވެރި ޙާލަތަކީ އެއީ އެމީހަކު އަމިއްލައަށް އޭނަ ކުރާ ކަމަކުން އަނެއްކާ ހިނދުކޮޅަކަށް ކަމެއް. އެހެންނަމަވެސް ޙައިޟުވެރިޔާ ބައެއް ފަހަރު ހުރޭ 15 ދުވަސް ވަންދެން ﷲ މަތިން ޤުރުއާން ނުކިޔާ. އެހެންވީމަ އަނެއް ޝޭޚް ފާހަގަކުރެއްވި ޢިލްމުވެރިން މެދުގަ އެ ޙައިޟުވެރިޔާ ކިޔެވިދާނެތޯ ނޫންތޯ ޚިލާފު މައްސަލައެއް. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ އޮންނަނީ އެ މީހާޔަށް އެ ޤުރުއާން ކިޔެވޭނެ. އެ ބައެއް ފަހަރު އަޅުގަނޑުމެން ތެރޭގަ އަނެއް ޢާއްމުކޮށް އިވޭ ވާހަކައެއް އެއީ މި ޤުރުއާން ދަރުމަޔާ ސަވާބު ހޯދުމުގެ ގޮތުންނޭ އެ ޙައިޟުވެރިޔާ ޤުރުއާން ނުކިޔަވަނީ. އެހެންނަމަވެސް މި ދެންނެވީ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲގެ އެ ރައުޔަށް ބަލާއިރު އަދި ޢިލްމުވެރިން ބޮޑަށް ބުރަވާ ރައުޔަކީ ވެސް އެއީ އެ ޤުރުއާން ކިޔެވޭނެ. ޝޭޚް ދެންމެ ފާހަގަކުރެއްވި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަޔާން ކުރެއްވި ފަދައިން ޠަވާފު ނޫން އެހެން ހުރިހާ ހެޔޮ ޢަމަލުތަކަކީ އެ ޙާލަތުގަ ވެސް އެ ކުރެވޭނެ ކަމެއް. والله أعلم. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވެސް މިވަނީ ޖެހިފަ. ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ތި ދެއްވި މަޢުލޫމާތުކޮޅަށް ވަރަށް ބޮޑަށް ދެބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު މި ކުރިއަށް މި ގެންދިޔަ ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް ކޮންމެ ހަފްތާއަކު ވެސް ރަމަޟާން މަހު އަޅުގަނޑުމެން އަންގާރަ ދުވަހު ވަރެއް ޕްރޮގްރާމް ގެނެސްދެމުން މިދިޔައީ. މި ޕްރޮގްރާމްގެ މި ރަމަޟާން މަހު ގެނެސްދޭ އެންމެ ފަހު ޕްރޮގްރާމް. ޕްރޮގްރާމް ސުވާލު ކުރެއްވި، ސުވާލު ފޮނުއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ޝޭޚް ކުޑަ އެއްޗެއް އިތުރަށް ދަންނަވަން. އަޅުގަނޑު ހަމަ މި ޝައުގުވެރި، މި ރެޔަށްޓަކާ ޝައުގުވެރިވާނެ ކަހަލަ ވާހަކައެއް އިވުނީމަ އަޅުގަނޑަށް ހަމަ އެ ހިއްސާ ކޮށްލަން ބޭނުން. އަޅުގަނޑަށް މި އަންނަނީ މެސެޖެއް އިނގޭތޯ ބެލެނިވެރިޔަކު. ބުނަނީ ދަރިފުޅު، ކުޑަކުޑަ އޭނަގެ ކުޑަ ދަރިފުޅު ކޮންމެ މި އޮނިހިރި ރެޔެއްގަ މި އިންނަނީ ފެންވަރާގެން. ތިމަންނަ ބުނަ ދަރިފުޅާ ކީއްވެގެން ފެންވަރަނީ؟ ފެންވަރާގެން އެންމެ ރީތި ހެދުން ލައިގެން ޤުރުއާން ކިޔަވަންށޭ މި އިންނަނީ. ދެން ތިމަންނަ ސުވާލު ކުރީމަ ބުންޏޭ މަންމާއޭ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގަންނަވައޭ ލައިލަތުލް ޤަދްރު ވިލޭރޭ ތިމަންނަ ބޭނުންވަނީ އެންމެ ރީތިކޮށް އިންނާށޭ. އެންމެ ފުރިހަމައިން އިންނާށޭ. ސުބްޙާނަﷲ. އެ ކުއްޖާ ދެން ހޯދި ތަނަކުން މަޢުލޫމާތު އަސްލު މި އާޔަތުގެ ތަފްސީރުގައި އެބަހުއްޓޭ ޢިލްމުވެރިން ވިދާޅުވޭ، ޖިބްރީލް ޢަލައިހިއްސަލާމް މަލާއިކަތުންނާގެން ވަޑައިގަންނަވާތީއޭ އެ ދުނިޔެމަތި އަލިވެގެން ވެސް އެދަނީ ކިތައް ކިތައް މަލާއިކަތުންތޯ. އުޑުގަ ނުވޭ ކާވަތެއްގެ މިންވަރު ވެސް އެތަނެއްގަ މަލާއިކަތް ބޭކަލެއް ސަޖިދަ ކުރާ. މާނަ އެރޭ މަލާއިކަތް ބޭކަލުންނާގެން މި ވަޑައިގަންނަވަނީ ޖިބްރީލްގެފާނު އަދި ވަޑައިގެން ސަލާމުން. މީގެ ތަފްސީރުގައި ވެސް ދެ ތަފްސީރެއް މި އަންނަނީ އެ މުޅި ރެޔަށް ވަނީ އަމާންކަން ސަލާމަތްކަމޭ. އަނެއް ތަފްސީރުގައި ވަނީ سلام هي حتى مطلع. ފަތިސް ވަންދެން މަލާއިކަތް ބޭކަލުން ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން ސަލާމް ދަންނަވާނޭ ހެޔޮ ޢަމަލުތައް ކުރުމުގަ ތިބި މީހުން. މި ކުއްޖާއަށް އެކަން އިޙްސާސް ވަޒަން ކުރެވިގެން ޖިބްރީލްގެފާނު ވަޑައިގަންނަވާ ރީތިކޮށް، އެ ޖިބްރީލްގެފާނު ސަލާމް ގޮވާލެވޭ މީހެއްގެ ގޮތުގަ ވުމަށްޓަކާ، އަދި ޤުރުއާން ކިޔަވާ އެ ވަގުތު ހޭދަކުރާ ކުއްޖެއް ކަމުގަ ވުމަށްޓަކާ، އަޅުގަނޑު މިދަނީ މީ ކުޑަކުއްޖަކަށް އިޙްސާސްވި ޝުޢޫރެއް. ކޮބާތޯ އަޅުގަނޑު ބޮޑެތި މީހުން މި ރޭ ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރައްވާށޭ. އާދެ، ޝޭޚް ވަރަށް، ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި މަޢުލޫމާތުކޮޅަށް. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވެސް މިވަނީ ޖެހިފަ. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން ޒަކާތާ ބެހޭގޮތުން ވަރަށް ގިނަ ފަރާތްތަކުން މަޢުލޫމާތު އޮޅުންފިލުވަން ބޭނުންވާތީ އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ޒަކާތާ ބެހޭގޮތުން މަޢުލޫމާތު އޮޅުންފިލުމަށްޓަކާ 3020209އަކަށް ގުޅުއްވާނީ ނުވަތަ 3020285އަކަށް ގުޅުއްވުމެއް ޒަކާތާ ބެހޭގޮތުން ތިބޭފުޅުންގެ ހިތުގަ އުފެދޭ ސުވާލުތަކަށް އަދި ޒަކާތް ދައްކާނެ ގޮތާ ބެހޭގޮތުން މަޢުލޫމާތު ހިއްސާ ކުރަމުން ދާނެ. އަދި އަޅުގަނޑު ކުރިއަށް މިގެންދިޔަ ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް މިއީ މި ރަމަޟާން މަހު ގެނެސްދޭ އެންމެ ފަހު ޕްރޮގްރާމް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ރަމަޟާން މަހުގެ ފަހުން ވެސް މީގެ މުޅިން އާ ޕްރޮގްރާމްތަކެއް ގެނެސްދެވޭތޯ. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.